nhâm vậy bị tôn sóc chia vinh má nhâm vậy nhâm nhâm ăn tôn sóc chia bao bây phía mảnh trong dạ má nhâm nhâm tôn sóc chiêm oh bây sập pre hào ấy tôn sóc chiêm crystal rằng rứa con vậy tha cha chấm mốt đi clip bằng hai chấm mốt hốt tới bông không không đá tới chấm mốt ba tới bông cha tôn sóc chiêm cha chia bập phê tôn sóc chiêm cha tôn sóc chiêm bập phê tôn sóc chiêm vậy đừng gì tôn cha chia phê là ham pon chưa sóc bập phê sầm rọ hai con bà rắn nó tôn sóc chiêm ní cha miền khỏi là trên tây cha cho tha chia phê ở placenta bộ rôm cho mùi vitamin chỉ tra đã chui sầm rọ ở mình chiêm với online cả lỗ online cả lỗ bọn nó online cả lỗ ấy nè cha nó miền vitamin C miền ai tra miền tên cha chui sóc bập phê tiền sầm rọ chui só chui cái chó cắt bàn thoi bằng nhà ha chuồng chiêm nâng sáy mực cỏ hóm chui sáy mực mọt chừng mốn cha chui sáy mực mọt chừng mốn hay chui sọt đầu về chừng mốn cắt bàn thoi cá chui sọt cha chui sọc bắp phía phần này bồ rác sợi trầy sọc bắp phía bông bồ rác đặc sao ấy xây xây đặc sao ấy cứ chui vậy bàn nâng bông bông vô bông bông phở phở vô lại là bà nát nhưng mà ai bị chết chui nó ọt tê khả năng chàng là tha bông bồ rác đặt bàn nâng gọt vô lại chui sọc bắp phía quát khlang hay sự nghiệp xây xây có chui áo chui ở sắp bôn quát bật tăng ở tăng này được như này chả hai chui phần này chẳng chẳng là một nát chẳng chứ chẳng chứ công gì khác có mặt này tôn sọc chiếm khu xì giang khu xì khmế giang chả khu xì giang đưa cả khu xì khmế đưa cả bóng ôn ai hai thằng tôn sọc chiếm đưa cả hai crystal giang chả đại pra ban tặng pro a con rồi ai ca sọc chui phần này sọc phía sọc trái thì lại so ấy có chui ban được nè trong khăm mây chừng mốn sạc chừng mốn chả lo chừng mốn bong ai hộp tôn sọc chiếm khu xì giang bàn chả tôn sọc chiếm chả dù mò bị bà tê ông xử lý bằng tay việc chọc nâng bà tê cổ rế phần lạc đoài bà tê cổ rế miên ca tình hình đập rôn đào ấy Samsung nè bông ổn á nè Samsung HJ Samsung HJ chà khán riêng cái này dũng trong phía xo cái này ai chà khán riêng đọc nam chiếng ấy nè chà chắc vật phòng này cứ chịu vật phòng mỗi bông ổn pra hai tình hình chung thè sổ bài chết mạch bà rõm tha nhằm bạc bò sọc phép mạch bà rõm bà bật pha khi nhôm vô bật pha mũi đập bò sọc phía mà lụa chui bị chia bột mạch mai mạch phay nhưng mà lụa tê mà nâng nhôm sờ lạnh kia để vô nắp bò on off free pleasure á miếng free pleasure này off free pleasure bây giờ đôi bị trốn rồi bông sờ lạnh chà con kim huy cho nạt tro con nọc chết mà nâng nhôm sờ lạnh kia để vô nắp bò mà nâng nhôm sờ lạnh kia chung môn nè nhôm thưa ấy ai lơ lơ lu hề nhưng mà đại thừa với ở lơ lu hề chịu vật của xa caro nơ bị trang ngay caro si dễ đây khổ ấy tự ác nhưng mà đại thừa ở lơ lu hề phổ nhâm sản kê thì vừa mình nhâm sản kê thì vừa mình nhâm sản kê chứ mua chẳng phải tập hát bám mình là o ăn vô lỗ chu mong o này công bà rằm chà công bà rằm tôn sóc chim nó cứ là o này chẳng biết không tôn sóc chim nó cứ là o na sầm rập sóc cặp phết sầm rập sập trái chà hai ba ban tặng bà rọt kia đấy nhâm dễ nhất sẹo bong bong bà rọt đây quạt sao ấy quạt sao ấy sọc phía quạt sao ấy sọc phía bờ rác quạt sao ấy quạt hộp tới cả chuỗi bàn này sợi tray sọc phía sợi tray được sao ấy hộp tới cả chuỗi bàn chả mặc nhung thu trang hay bong thì cả bận à con mui bong rác nè chả mặc nhung khi nước bồn con nhang cu si à lỡ con tràn hơi nhang áo bự bong chồ bong tì buồn à con para rập hà à con nạp chặt chả súp chi mà cái bông sai bay nọc chất hộp ban mà khai từ pi khai bông lá ôn lá chả chẳng sẹm tôn súp chiếm chả cứ chi bật phao môi đai sẹm nẹt đai sờ lạnh sùng rõ cứ cái nhắm chả chi bật phao thai sùng rõ đại kêu từ tu score tu tiền phục lược tôn súp chiếm bông ôn ai vừa ca sao chiều tết đăng héo ấy ở toàn kênh tê bị chì vung trái cây mong phèo một mũi phơi ở đây bờ friend Facebook một trái tam ăn trái mẹ phèo một mũi phơi bên trái kề
บอมาสั่งบอยุบมันยังจะกินมาผมไปเพิ่มจ้ะอันนี้ยังใหญ่กับปะบางยงยังมาดังถ้าบอมออนชื่อหรือก็มันชื่อเรื่องกับบอมออนกระทาเออวีเนี่ยลวกวีเนี่ยลวกไปเถอะแต่ยัยเลิกแบบพ่อวีจะไงนี่ตามกากระดับบอมโอนี่สมัยยงอัดได้เช้าเตอร์แต่ยังตัวงศชี้มาไงปีตะใบสุพีหรือกับบุญสุพีจ้ะคือยงเตอร์แต่ยังรอไงดังใบช่วยสำรองจ้ะนิสาชนนิสาบตามกาสราชื่ออะไรตีสนับจัดชนนิสาบตามกาสราชื่อเกิดอะไรตีจ้ะสมัยยงตัวงศชี้คือยงเถอะแต่ยังมาไงติดบังพอดปีสนับเปลี่ยย้อมชีมนุมันแน่ได้ทั่วการเหตุการณ์เกณฑ์บันทึกจ้ะให้สมัยสมรองย้อมคลายมุกบัดย้อมอัดเห็นทั่วการแวกกัดเตะหากแค่ว่าดังท้าวไว้ผมมาในย้อมสมรักเจ็ดทางย้อมแวกกัดไอ้ขมิ้นย้อมอัดเห็นเตะย้อมตอนกึศเจนเตะอะแล้วไว้สามเชียงนี่ตั้งคือจิตแปะกระดาษเจ็ดได้ย้อมอ่ะจิตแปะกระดาษเจ็ดได้เอาไว้ในย้อมสาวชีร้อคือโรคปลดพอน่าได้ย้ำไอ้ขมิ้นจึงไว้อัดปะปอสกปรกมองโอนดังเด็กเป็นย้อมโรคปลดพอไอ้มันรู้อ่ะย้อมซัวรงจั่งย้อมซัวสนุไอ้เก๋เขี้ยมซัวเกท่าอ่ะนั่งย้ำให้ปะปอกระเลียนอ่ะนี่เชี่ยสนุได้กรุ๊ปเป็นย้อมซัวแต่รงจั่งจ้าผัวปลดพอได้ย้อมลูกคือย้อมย่างปลดพอบองอ๋อแม่ชิมติงมาเย่กอดหอบเลยทูชาอากอนสัตว์เลิศอากอนหนักเกิดอาณาเตียวโอ้ยเตียวอาณาอยู่ให้นะก็ได้นี่หมดแผลเพราะขยมเนี่ยขยมเป็นหมดแผลตาจ้ากะกระดานนี่หมดแผลเพราะขยมจ้าสมนัวได้ขยมหนูไปได้ยิ้มซัวตื้อรงจ่าเป็นตาหกบ้านนับจัดกรุบกรอบพอได้ย้ำโจ้หนุ่มคล้วนคือขยมซัวสมนัวนั่งตื้อรงจ่าใบตาใบตาปลัดพอเล็บไปมองโอนส่งใบตาปลัดพอเลียบต้องเลียบมกเลียบครัวนะขยิมซัวแต่ลงจักรได้ขนาดต้าปลาตะพอนั่งคอยขึงขนมอัดยิมซัวกันจังจ้าขยิมปลาปีกับปองบาร์โดมาสักโลติดอ้อยอากรนับจัดจ้าอากรเสร็จตู้ยิมซัวจังอ่ะบอกอ่อนปลาตะพอเลียบเลือมกเลือครัวขยิมซัวลงจักรฐานนั่งเลียบให้คอยขึงขนมอัดปลาตะพอเลียบจอครัวขยิมซัวลงจักรในโมนิกายิมซัวลงจักรจังอ่านนั่งเลียบเต้าคอยกระเลียนอัดเถื่อส่วนจังผู้ขยมเนี่ยบาขยมลวกขยมเถื่อเล็บบาขยมมันเล็บขยมมันลวกจังปัญหาท้องคือเถื่อสู้หึงนั่งให้ผู้ขยมก็สลายกระเลียนอาเตจุนยมก็เถื่อสลายขึงขนมสลายสกปรกอาเตจุนยมได้บาซันจียมจ้าบาซันจียมลวกแบบพามวยแต่จังตะมันลุยอ๋อนั่งล้อไอ้หันลวกดักเยอะมาขยมลวกบานอยู่มองอ่อนขยมลวกบานอยู่เลยกรมหุ่นยมกูบอกเก็บบัตรเลยคือมันอาชอชงลูกบานยุ้ยพอแต่จนก่อนแรงตุ่มมีตุ่มนกจัดในโมริกาเธอมองอ่อนสำคัญพอกรมหงมวยลูกหลัดพอบาดจังชอชงบานยุ้ยคือเติร์ยโยตุ่มนกจัดปีพี่ออกบ้านบาดมัดมองตุ่มนกจัดปีพี่เอวขมิ้นกาตกจัดขมิ้นกาช่วยเจาะปีพี่เอวเต้กองสังคมท่าดำนาคาอยู่ชั่นนั้นกองสังคมท่าดำนาคาชีนิรันจ้ะหัวไงยมรูปบ้านในสาแต่จนนี่จ้ะปนหน้าไปเจยวงเกดังหลังมวยไปเตะห้อยท่าปลดพอเจยโยแมวล้อแต่งอ่อนนั่งปุกยงกอดเป็นจัดนั่งกาแฟคลังนะชีดกอดชีดสกปรกเพียวกอดอ้อกอดชีดจื้อกับเปียอีแต่สายยางกาแฟโอ้โหตรึไปเจยวงกาแฟคูซี่กาแฟปุกกาแฟไฟเบอร์คือเมียนเย็นซึนเมียนลิงจื้อแต่สดแต่ช่วยสกปรกเพียวยังแต่งอ้อเมียนเนี่ยยางกาแฟปุกกาแฟไฟเบอร์ชีดกับเปียเวียนชีดดองบาเตี้ยหรอให้บัตรชื่อสละอากนับจัดอากนไปใจวงจ้าโอเคส่งเย็นติดต่อสู้นับแบนนะกดกรูซาทำไมเขี่ยมโฮออกปีกับปองฮาวดงเกียตอนบาเตบองสำลันบองตามดานไลน์บอกพอนพอนได้บานไปเจาะจุดบองทางยามปีกับปองหรือที่บองบองตามดานไลน์พอนไหนอ้อปอนตายได้ไปเจ้าท่าอัดดังประมาณกับปองลีคีให้บองยังยมส้มยี่ห้ายี่ติบองปอนกลมโยจะหลอมไหมกลมโยจะหลอมท่านยามคู่ซีปีกับปองดังแต่ลีคีฮะกองบองสำลันยังมาได้ยี่ติบองต่อสู้ทำไมนะกดทำไมครูแซ่ก
ก็ก็ซัวแทะยำปีกับปองหาตองบักกิเตบองสำลันเนื้อเป็ดบองปองขบในซัวแทะประมาณกับปองบักกี้ประมาณกับปองบักกับเป๊ะยำไตดันใหญ่แทะอัดดังเตะบองอัดเตียงเตะบองตามสกปรกเยอะเก้าเก้าสิการบอยเยอะเรียงการบอยเยอะมันโดยคณิตเตะเนคลาเคิงพอลเลื่อนเนคลาอยู่เคิงพอลเนคลาเอาแต่กะลากับปองเลกี้เนคลาโจ้ตะบุญกับปองผมใบกับปองมาเลกี้ดอกกับปองมาเลกี้มนต์นักใบดอกกับปองมาเลกี้นบองสำลันจังโซบองปองกับโจ้ฉลองนี่จีปัญหานะบองปองนี่จีปัญหาแต่ก้อนใหญ่แทะก็แทะโอ้ยคูซีขึ้นเชียร์เต้สู้ก้อนไม่จังงั้นพักเอาปีกับปองงั้นก้อนใหญ่อ่ะงั้นขยมพักเอาปีกับปองจ้าจ้ายังยังพร้อมเลยจ้าจ้าก้อนใหญ่หมองอ่ะจ้าจ้าก้อนใหญ่หมองอืมอันเลี้ยงเอาปีกับปองอ่ะจ้าขมิบบักกี้เต้อ๋อลูกใหญ่ลูกใหญ่ชิมิบซัวลูกใหญ่กรอบลูกใหญ่จ้าได้ไปเจ้าชูลูกใหญ่ถ้าปีกับปองบักกี้เต้ลูกใหญ่เจ้าไปเจ้าชวนลูกยายทาชวนก้าบวงกับปองชวนก้าบประมวยกับปองชวนก้าใบกับปองนั่นลูกยายกระลบลูกยายจ้าใส่เอี้ยอืมกินมีแบบพ่อเปิ้ลใส่เอี้ยจิตใจแบบพ่อมวยที่ได้แต่เธอมุกอ่ะลุงอ่ะตัวมุกเชี่ยมบอกชิมุกแบบพ่อมวยที่แต่มุกบานปนังอ่ะปีมุกมุกขยมแบนจังได้บอกปองได้สตันมนสตันแนมตัวมาเล่าที่เราเคยเนี่ยนับชัดจังไปเจ้าชวนบอกปองกระลบบอกปองคู่ซีปองมันอายเป็นเจ้าชวนบอกบานเตะทาประมาณกับปองบัดทีนะบองนะหรือก็รื้อดอกบานอ่ะบองนะจ้าจุนก้าบวงปีกกระปองจุนก้าบวงกระปองจุนก้าดอกกระปองนะบองสำลันกระลบบองนะจ้าขยมจังสู้บองบัดแทนปีปลุกขยมติงหรือพ่อไอ้เนี่ยมาได้ขยมปลาฮาวกอดบานทูปีดงกิ้งอ่ะก้นบองหนูไอ้ก้าก้นหนับจัดอ่ะก้นจ้าต่อสู้หนับไปจีบกูซาสนับจัดจังโฮปต่อตีนับบองนะจุนก้าบวงกระปองบานเด็กกี้จุนก้าดอกกระปองจุนก้าใบกระปองนะบองนะกระลบบองสำลันจ้าต่อแล้วยังบองมาตรงสกีมให้บองสำลันจ้าจังตรงสกีมนี้บองโอนจ้าเนื้อเป็ดบองโอนสาวเชียวปีตรงสกีมบองโอนดังดังทาตรงสกีมคือชีพหลักพ่อได้ชีประเภทอาหารบองช่วยสกปรกได้คือตัวสกอตตัวแตงพบโลกจ้าดาราดาราใบใบถึงอ่ะคือสเตปลาตรงสกีมถึงอ่ะจ้าผู้ไอ้วิชีประเภทอาหารบองช่วยสำราญคุณแม่จริงไว้ละออกบ่มพอดได้มันปักปอสกปรกให้สำหรับตรงสกิมยิ้มส้มใหญ่จังมองประเภทอาหารป้อนประเภทแบบพอดยิ้มลุ่นเล็บโจคล้วนก็มารำท่าปักปอสกปรกหรือเข่ากระเลี้ยนนี่เราก็ไพ่บ้องพอไอ้ยิ้มกระยำได้มนังขยำยำผมใบจะเพียยิ้มยำใบจะเพียจุ่มบ้องโอนมือจ้านางไงเอาก้นพี่ใจบ้องอาศัยเรื่องสกปรกเต้าหนับจะอาศัยเรื่องสกปรกจ้ามนังยิ้มยำใบสับเปรี้ยจุ่มบ้องโอนมือประเภทพอดไอ้เข้มลุ่นขยำส้มยำจุ่มบ้องโอนมือดับใบบ้องโอนเมนต์ตุ่มตกเจ็ดเด็กขี้เนี่ยลุ่นก็เมนกระเลี้ยนเนี่ยลุ่นก็เมนขึงขนมอ่ะแต่ในช่วงก็มีเครื่องขนมก็มีกระเลียนยังยังเต้าไทยจะสร้างสกปรกตึงอ่อนขนีจ้าขยมยำปลาตะพาจ้าตรงสกชิมดำใบไอ้เปิ้ลกำลังไว้ทัวร์การงี้จะนานขยมยำตรงสกชิมดำใบไอ้สมัยแม่ช่องตะเลฮาวช่วยไปตั้งสบอนไอ้ตั้งนายกับมองดองติดช่วยสกปรกสตรีบางเด็กขนีมันแม่นมีแต่ต้นสกีมือมุกตีคือมีวิตามินจีชราอันสมัยช่วยสกปรกสตรีนักบุระสำหรับบุระสตรีแต่มีปัญหาเศร้าสกปรกในบุระสตรีก็ช่วยบานอีลาจิตใจเนี่ยโอนอันนี้ก็ช่วยบัดมดได้ต้นสกีมก็ช่วยบัดมดอ่อยสบายมุกมอดกลับมันทอยปะห้าวนักบัดกลับมันทอยจวมเชี่ยนมุกกระหองแต่มุกนักบัดร้อยเพริ้ยในอีลานะมุกบัดแต่สามสิบเพริ้ยตีจ้าต้องสกีมยำให้ช่วยฉันช่วยจมหนุ่ยฉันการปีสปอร์ตฉันกับบรรทอยปัญหาช่วยฉันช่วยจะกงช่วยจะแก่ต้องสกีมยำดำใบช่วยสอกไอสอกดอกม้าวิ่งกับบรรทอยการช่วยสอกดอกละอ๋อจ้าช่วยกระเจาะช่วยช่วยกระเจาะช่วยฉันช่วยสบายช่วยสอกจ้าเอาก้นบ่อนี้ต้องสกีมจ้าช่วยไอ้ขมิ้นจึงไว้กันแต่ย้ำกันแต่ขมิ้นสำหรับบอมโอนได้เด็กยงเด็กยงเด็กยงไหมบอมโอนเนี่ยเด็กสกอร์ยงดังไอ้ท่าคลายจ้าเวกัดอาทิตย์เวกัดกายสุโภไอ้คือเมียนแต่ต้นสกีไม่บองจ้าอันนั้นยังรอไปที่ทอมมาชีดยังรอไปที่ทอมมาชีดย้ำตื่นจ้าจังอันนั้นบองสำหรับจ้าเมียจังจ้าต้องสกีมมวยปรับ50ดอลลาร์ยำมวยไงมวยสับเปรี้ย
สำหรับบองโอนได้กอดกระถากอดเทวกางีชราอ่ะกำลังดูกับกอดจองขมยเลื่อนจองไอ้อาชูยังบัดเลื่อนจองไอ้ขมายังบัดเลื่อนจองไอ้สะอาดเลื่อนปีสเพียจ้ะปีสเพียนะมวยประอบห้าสปรามละปีประอบมวยร้อยเดือดละไทม์คอลลาเจนมวยต้องสกจีมจ้ะมวยประอบในบางนั้นมวยประอบห้าปรามจ้ะปีประอบมวยร้อยเดือดละจ้ะเถอะกะรีเถอะปื้ออะรีเถอะปื้อจ้ะเลยนั่งเถอะเลยกล้องมันปื้อปีประอบมวยร้อยเดือดละไทม์คอลลาเจนมวยให้แตงคอลลาเจนแตงตรงสกจีมนี่คือสเตย์ช่วยไอบอมออนกัดมันทอยประสายสำหรับบอมโอนแบบประสาทจิตจำโฮปก็คืออสุประสาทช่วยปกป้องเพียบซ้อมริงกายรึงมอนยังแต่งปีมุกนี้บอมโอนโฮปโจคนี้ช่วยไอปกป้องกาปีริงกายปกป้องเพียบซ้ำรึงมอนมันเงยประสาทเตะมันเงยประสาทเตะจ้ะจะบอมโอนดังไอสกปรกยังรึงมอนประสาทกับเบียกาปีบาดได้นะบอมเน่จ้ะเอาคนบอมเสียอีจ้าอากอนบองหลังก็ท่าออนไอ้กี้ดอกสั่งปุ่งกอออนห้าวอากอนบองมาลิกาสนับจัดอุณาโยนในเต็กคูซินรีทูทรายวิ่งจ้าเมียปิวเพชจ้าตัวหกเจียนจ้าต่อสู้ดับแบนนะกดคิมติงไทม์ปีกับปองเทนอยจ้าสนับจัดอุ้ยเอาก่อนนับจัดสู้สู้ไทม์ทิศนับจัดนะสู้สู้นับจัดจ้าโอเคบอลตรงสกิมคือลำดับไฮคลาสจ้าหิงไพลให้บอลโอ๊ตดังไงเดี๋ยวไปบอลโอ๊ตประกาศสาวเชียร์ปีตรงสกิมดังไงจ้าหิงไพลจ้าพนายสำรอจ้าให้บัสเซนบอลโอ๊ตพนายตรงสตรายจังปัตตังตังไนน์มวยที่คือบอลปราคูซินรีทุไทยเป็นอย่าแต่ยังเมียนปีประเภทจูนบอมโอนเชื่อเรื่องหมองจ้ะเมียนปีประเภทจูนบอมโอนเชื่อเรื่องจ้ะคู่ซีนเดรียเรียงทูทลายตรงสุกเชียมคือเรียงทลายคริสตัลยังบอกนะคริสตัลยังตรงสุกเชียมนั่นคือเรียงทลายจ้ะลมดับหายจ้ะไปบอมโอนจองบานถึงทูทลายบอมโอนปลาคู่ซีนเดรียเวงริชนีกับหมองจ้ะเอาถึงเตะโตถึงคู่ซีย้ำสังครบมกนึงโอ้โหอากอนบอมีสาขาอากอนบอมสมัยอากอนบอมจ้าตรงสกิมจิ๋วเพลมาใส่หนอกจัดจ้าจ้าขยงมาทาห้ามมันคอทามันสตาร์เต็กดักไทยมาจะเพียเตี้ยโจบุญเพียตู่ซ้ำมาทอเตี้ยดักบุญเพียจ้าโอ้การแต่ย้ำการแต่สะอาดการแต่ย้ำการแต่ขมิ้นอยู่กระล็อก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 มองนะถอดเนาะจ้าย้อมตับพลิกล้วนโจมาจะเพียติดจะมาในท่ามาวิดีโอนี้คือย้อมย้ำตรงสกิมโจบูนสลับเปลี่ยการแต่ย้ำการแต่เม้งการแต่ย้ำการแต่สะอาดการแต่ย้ำการแต่ละอ้อสกปรกการแต่ละอ้อมาแซ่แต่มาดองจ้ะกลอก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 มาบอกโอนไอ้รวยจมูกนั่งสลับเรื่องระโจระโกย้ำไม่กระบาลจ้ะให้ช่วยบอกโอนจ้ะทำไมยังให้นะจ้ะนึกกับบอกย้อมก็เมียได้จ้ะยี่ตื้อดักตามจ้ะดักตามอันนี้อันนี้บอกจ้ะบอกยิ้มจ้ะเนี่ยบอกจ้ะบอกยิ้มจ้ะเช็คเอาหายจ้ะกระลอกกระลอกมาเอาโอนนะจ้ะคิวเพ่นสาวยังจ้ะตรงสกจีมคือรอพอดจ้ะสกปรกพี่ในบอร์ดสตรีพอพอใส่ใส่แดดกอดซาวจ้ะบองโป๊กยายดักซาวบองโป๊กดังไอ้ช่วยมาหน่อยเขี่ยช่วยจมูกฉับหนึ่งโกนิดนะจ้ะกับทอยมนจ้ะต่อกับทอยมนบางคนนะจ๊ะกับทอยมนมาประหารจะสามสเปรย์ร้อยอัดล่างกะโหลเต้นะพลาสันตาเนี่ยล่างกะโหลเต้ตัวชิ้นอัดล่างกะโหลเต้กับทอยมนประหารจะสามสเปรย์ร้อยจ๊ะกับทอยมนประหารจะสามสสายสเปรย์ร้อยพนังช่วยสบายมุกหมอดจึงมุนออนประหามออนกระห้องออนจอมเฉียมจ้าจังดักเตี้ยจ้าเอาแต่เมียนเป้นักเคยย้ำการตลอดการตะเคียนเชียงใบจ้าบัวละเพียบหมูบัวนี่ช่างบ่งบัวละเพียบจ้า
นี่มึงโอนมื้อตัวนี้รับรองจ้ะนี่ซัมซุงจ้ะจังมือออฟนะมากระป๋องห้าสปรัมละนี่ห้าสปรัมละปีมร้อยจังจะลองดาวดอกใช่ดอกใช่จ้ะปีกระป๋องมร้อยปีกระป๋องมร้อยจ้ะปีกระป๋องมร้อยไทม์คอลลาเจนมวยจ้ะเราไปบางโอนยำโจ๊กนี่นี่อักเงยประสายเตะอักเงยประสายเตะบอกอ๋อหน้าแบบปอนเพียบซ้ำยังเรื่องมอมจ้ะมันเงยประสายมองจ้ะเราเอาแบบพอดมองไงให้จ้ะโอ้ยช่วยได้เตยหนักจัดมาแล้วเราแทนเตยจ้ะพนักสตรีมอ๋อโรคสตรีช่วยมาล้อนะคลางแบนเต้นพนักโรคสตรีนั่นคือล้อคลางแบนเต้นจ้ะใครจ้ะพรีเมียมจ้ะตอนนี้ยังไปเจ้าจูนบอลนะจ้าบองโอนจองมาทูทไลคือบองโอนไอปลาคูซินรีภาพประหารคณีจ้าเห็นทูทไลแต่เราไปบองโอนจองบองโอนก็ทักจองปลาต้มสกี้จ้านี่มากระป๋องห้าปั๊มปีมร้อยทานคอลลาเจนมวยจ้าทูทไลบองโอนคูซินรีจ้าจ้าเทปอะไรจังนี้เมียนจูนบอมโอนเชื่อเรื่องจังนะเมียนจุ่มเรือจานจูบอมโอนจ้ะสำหรับทอมจีดเมียนปลดพอจิจานจุ่มเรือจูบอมโอนจ้ะตรงสกจีมบอมโอนดังไงระบายตุ้งแตงสกอโลกระบายตุ้งแตงพบโลกหมอตรงสกจีมตรงสกจีมระบายนะจ้ะตรงสกจีมออสเตรียจ้ะตรงสกจีมออสเตรียตรงสกจีมออสเตรียคือระบายนะยังสำหรับทอมจีดก็เต้าแต่นอมโจปลดพอละอ้อมาลุจูบอมโอนแต่เตะขมาดิคณีจ้ะสระกระโหลกสกพีล้อมเมียนตาปิสัยก็ไฟปุ้งจมวยตักมันหนอจ้ะจังสำหรับตัวสกจีมบองโอนจ้ะสไลน์ของโมซันบองโยมากับปองกับแมนจ้ะบีเอจ้ะบีเอตัวสกจีมนั่นคือยายเต้คือกอดสไลน์ประพอนั่งคลังมองจ้ะบีเอประพอนี่คือสไลน์ประพอนั่งคลังบีเอตัวสกจีมคูซีบีเอคริสตัลจังคือสไลน์คริสตัลจังคลังอ่ะจ้ะเดี๋ยวถ้าบ้านปลาคือสไลน์กันมาดองยายไปตัวสกจีมโอสลีบองโอนจับหลอมตังยมตังเก๋จ้ะลือตงสกิมออสลีคือสลายครั้งจับปลาร้อมปลาพอครั้งปลาใต้บนของยมยมมาลุกก็ยมสู้นอนด้วยคนนี้ยมป้าปอกเลียนอ๋อสู้เกยยังหงอัดป้าเตอ๋อป้ามันลุกอป้าลุกเตจ้าจ้าบองเฮียงเฮโร่จะตงสกิมปีอ๋อก็สนับจัดสมเลยสมติดตั้งดับจัดเฮโร่จ้ายมเย่ถ่วงมาอ๋อเข้มลายลุกก็เข้มเย่ถ่วงนะหัวตั้งไปดาวมาเข้มมาแจจอทานแหละเลียมแหละเลียมบอกปลาก็ห่ออ่ะเตะจนจ้ะนอมากาจีมันเตอร์นอมาเกยเย่ชงเขาชงมัวยืงนอมาเมียนเกยชงหัวเศร้าอยู่มาเห็นเต้ยมาเทอเต้บังอ้อนจังเมียนไอ้ยังแผลถอนเมียนไอ้ยังแผลถอนจ้ะโตสกจิมออสลีจ้ะพลาซันตานี่คือละออคลังแม่เต้คริสตัลยังคูซียังคือช่วยสกปรกจ้ะพนักสบายสบูนช่างสักกระจกสกปรกบุรุษแต่งสตรีจ้ะเนี่ยเด็กสาวไอ้โฮปไฮบองบองบุรุษคือเปิดคลังแม่เต้จ้ะช่วยจ่อแทนสมัยบองโอได้การยุชาเป็นก้นช่วยช่วยกวาดดำน้ำกาหล่อลังเวงจ่าดำน้ำกาจ่าทางวัดเดินบักกวาดหล่อสกปรกในสตรีก็แทะซ้อนั่นคือบาดช่วยหล่อลังเวงช่วยไอ้สบงก็ปัตตังไอ้ตังในนี่จังตาจ้าช่วยช่วยชาเหม็นแต่จ่าบองรัตนะบองก้นรัตนะเยอะโตสกจีนจ้าชิมิสุบองสำลันอคอนบองจ้าอคอนทนาวีอคอนหนักจัดจ้าเนื้อพลอยชิสฟาราเนาะบองก้นรัตนะจ้ากระดกบองสำลันอคอนบองรัฐแท้เวลารัฐแท้สนับจัดรายชาติทุกภัยจ่าชาติเข้าจ่ามองเฟรนด์เฟซบุ๊กต่อไปจ้าอากุลบองจ้าช่วยแชร์วิดีโออ้นมวยบองหนุ่มพลอยชีสพาราบองกงรัตนาบองสำลันช่วยแชร์วิดีโออ้นมวยนะบองแน่ระบายเตียงต้นเลยนะลูกบองรัตนาเลขพินในข้างมุกจ้าเลขพินในข้างมุกเตะตะบองนะบองแน่เลขพินข้างมุกเตะตะบองกลายเป็นเลขนั่งประหยัดจนชอบบองสำลันนะอากุลจังยังต่อเตะพลิกจ้าสมองตะมุนจำติออนดีกาแฟปูบองนะจังอาท่าประหยัดประตอตีสำหรับไตหมกบองออนสัวแทพระสันตาหรือกระตงสกจีมนี่คริสตัลยังนี่สำหรับไตหมกช่วยมาเลยค่ะช่วยไอไตหมกบองออนจ้ะจ้ะอาก้อนเฮโร่อาก้อนหนับจัดจ้ะตงสกจีมนี่คือช่วยกัดบันทอยขมายจุ้นสบายหมกกระห้องให้หนังจอมเฉียมกัดบันทอยบางชราอ่อนอ๋อเต็มมุกบอมโอนหมดอารมณ์เชียงมนสะอาดเชียงมนแต่งสบายมีตัวคล้วนกัดบรรทอนช่วยหนึ่งออกมาหนูไปแต่บองโฮพาย
khi mà đang tha bằng màn cặp bóng pi cặp bóng được cặp bề cặp bóng chụp đang thành pha được cặp bóng ông khác tại mua cặp bóng tiền bi a là bao dương quạt hộp ở tại mua cặp bóng quạt chụp đang play quạt xong hộp to tiền trả sọ chụp đang đâu mau là o trình mồn cặp một thoi cả chụp sọ trả anh rồi bạt bằng miệng trả ở khăm ai đang cực bạt mẹ nhôm nhôm nhăm vay sam chưa nên nhôm chụp đang nhắm เอาไว้เด็กเขี้ยวหลงปังตุ๊กคือกาเปียอาจจะรวยกาเปียกาลางอาจจะรวยจ้ะผู้สามเชียงฮาวิจ้ะมันหลงปังทางเดือดสะอาดเดือดขมิ้นเนื้อไอเต๋อยมัดสะอาดแต่ยมัดขวานะยมัดขวานะจังเอาไว้เด็กช่วยไอสะอาดปรังเตยบองถ้าตัวปรังนะผู้อายุกระยากระนะจังเสียยมยมปรังติฮาวิพี่อากุปเต้หนักจัดเทสไมกุปเต้ปังจ้าซานเลี้ยงบ้านกับเบ็ดเมาหนับจัดซานเลี้ยงกับเบ็ดเมาหนับจัดจ้าจ้าเนี่ยไอสุขาขยมยำคุกซีแต่ดีเกลือส่วนน่าสบายดึงพลีชิมบนหนับจัดเธอโอ้ยไผ่ชนามยัยโอ้ยขยมไผ่ชนามนายยัยจ้าขยมไผ่ชนามจ้ากัดยมสีไปสับนายยัยสีไปเชียงนายยัยยมแบบขมิ้นสีไก่ยมขมิ้นสีไปนายยัยจ้าปนนายยัยยังเคยบอกออนพอว่าตรอลไทยตรอลค่ะขมิ้นสีการซับสีแปดซับนี่จ้ะบอกออนอะไรเชื่อเด้อจ้ะบอกประสันบอกออนฮอกคูซีนี่ดิฉันนี่ก็มองเห็นทูทลายติปันป้ายสำหรับตรงสกชิมที่เห็นคลายไม่เรียนคลายยังที่ชมเรื่องระบอกบอกออนนี่บอกออนคลาสก็ทามีระบอกออนบอกออนคลาสก็ทาก็จังบางคูซีนี่ดิฉันนี่ก็มองไม่ก็สุดท้ายมีหน้าได้ละอ้อถึงละอ้อเลยนั่งเต้เมียนบอกลำดับหายคือตรงสกจิมตรงสกจิมแต่ยังเอาในยุ่งมาในท่าการแต่ย้ำการแต่สาการแต่ย้ำการแต่ขมิ้นโดยขยมย่องอ้อนยุ่งมากระคลังน่ะจ้านาเวนซิงเกอร์สุดได้นับแต่ย่องมากระคลังยังเขียนกระแต่ย้ำตรงสกจิมได้เหมือนยังบูนอีพีนะเหมือนยังบางนั้นเหมือนยังแบบพลาดเหมือนบูนสับเปลี่ยน้องใบสาบุญเยอะกระย่องมากระนี่ย่องมากระย่องเถอะแต่ผังย้ำตรงสกจิมน้องใบวิจุยจ้าช่วยสบายยมอัดใจเรียบเลยติมาดูยมก็เชื่อนะกับปูเชื่อคือยมนังไงจ่าเลยมุกเลยครัวมันเรียบเตะเชื่อนะบ๊อบองเคยยมมาดูเลยบ๊อบองเคยยมมาดูเลยอ่ะไงมดเพย์ชนะมดอ่ะเพย์มือนุกัดโตรละกัดโตรเนี่ยลุเลยกัดด่ายมโจลนั่นเกย์จะคอมเมนต์อ้นมองใส่อ้นกัดลุเลยไพ่เมื่อนู้นกิโตรกิโตรกิโตรเนี่ยลุเลให้กิดารุกยมโจลบอบออนจ้ะแต่ละอ๋อบองปลาไพ่แมนคือสไตล์ยังโอ้ปกายน่ะบอบออนแฟนในเฟซบุ๊กก็เจ้าคอมเมนต์ฉันหนูก็ท่าบองใส่อุระลุเลบองดอกหูกวาดเจนฉลองไม่จ้างยมลุเลให้เราไว้พวกขี้มันจะเรียบเลยตัวตุ่มเลี้ยนตุ่มรอดบางยงตัวแต่ยมปลาบางยมลุ่ยบางขี้ยมเหมือนปลาขี้มันลุ่ยให้จีมูลให้แต่เขี้ยวมันหลุดเลยให้ก็มีบอมออนชนะเนี่ยนึกขนมกาไลบอมออนคลาสก็คอมมันสมน้องปอยมหลุดเลยอันยมหลุดเลยมกอันเขี้ยวหลุดเลยขลุ่นอันเขี้ยวหลุดเลยซอยมันหลุดเอบองถึงเลยมุ้ยยมันหลุดเอมูลให้เขี้ยวอัดเรียบเลยตีจังอัดเมียนไฮพอได้ยมหลุดเลยตีมวยตีปีขยมปิดบะโรเล่มาเรียบไอซอเฮ้ยจอดหันเจ้นักข่าวเรียบเลยให้หลุมมู้ยหลุมมู้ยเรียบไอซอพองเชื่อลุ่มไม่ลุ่มมู้ยยมจะรับลุ่มหรือพาสังฆาดอกเนี่ยเผื่อเถื่อหมุนเนี่ยบานยมลุ่มบาดอกเถื่อแต่ห้าเถื่อแต่พยายามอ่ะดอกเถื่อแต่ปรังด้วยก่อปรังมาร้อยเนี่ยเถื่อแต่ห้าสักเนี่ยยมลุ่มเอเชื่อละเชื่อละเชื่อละจังยมาลุเลยแต่จังบันยมาลุเลยขึ้นเตาแต่ยามตรงสกจิมขึ้นมาเรียบเลยมกขึ้นแต่ยามตรงสกจิมติ๊กติ๊กขึ้นเจงหลุดพอลมกของผมยิ้มเจงหลุดพอลมกแต่ขึ้นปลาปลาหลุดพอลนั้งขึ้นยามตรงสกจิมพอขึ้นบัดมูลอ่อนหลิงขึ้นโตแต่ชุบบ้าชุบบ้ามกบัดมกมันยิ้มลุ่ยยิ้มบัดมีมูลในของผมมาหักมูลบอมผมขึ้นยิ้มเจงมูลเฉยนี่แต่เมื่อไรจ้าเตมือลายยิ้มจ้าจ้ามุกยิ้มบนเฉินนะเตน้องบ้านปนิบองปอนน้องบ้านปนิจ้า
ซียวไม่ลองซียวไม่ยอมไปชดหนึ่งบังสลางจ้าสนับจัดอกรเซียวไม่ชี้แซ่บิดเอาใจมวยหนักจัดเซียวไม่ชี้แซ่บิดเอาใจมวยแบบเตรียมตัวเลยนะลูกนะเซียวไม่นะแซ่บิดเอาใจมวยเตรียมตัวเลยนะลูกเลยพี่นะคะมกไตเตอร์เซียวไม่นะเลยพี่นะคะมกไตเตอร์เซียวไม่อกรเซียวไม่ฮัลโหลติดตังโอ้ยติดตังโอนหางเฮียงเฮียงอกรเฮียงฮัลโหลอกรสนับจัดฮัลโหลชี้แซ่บิดเอาใจมวยแซ่บิดเอาใจมวยแบบเตรียมตัวเลยนะลูกนะเลยพี่นะคะมกไตเตอร์นะฮัลโหลอกรจันนี่จ้าจังตองสกีมนี่บาสันจีบองยำมวยไทยมือสับเปรี้ยคือมวยปะอ๊อฟนี่มวยกับปองนี่ยำบางมวยไทยปลากระพริบนะไปยำกระล็อกนะกระล็อกไปเจี๊ยบให้ไปเจี๊ยบเต้บองสมัยจ้าไปยำกระล็อกจ้าไปยำกระล็อกบ้างนะไปยำกระล็อกจ้าโอ้ยไม่ยอดดอกกระดาษดักได้นู้นสตีวีกับเล็ดมอคลิปบ้านหับจับจ้ามวยประอ๊อฟจ้าห้าสปรัมละบองไลดอกออฟเซดอกออฟเซมวยประอ๊อฟห้าสปรัมละปีประอ๊อฟมรอยปีประอ๊อฟมรอยไทม์คอลลาเจนมวยบอกโจ้คนี้ดำใบบองโอนสกปรกม้วนมันงี้ประสายอัดดักสายเตงงี้เตบองโอนน่าเลยจ้ามีกระดาษแน่นอนนี่จ้ามีนเจียซอกไม้มีนเจียซอกอุ้งลีจ้าเลือกกระปุกสกปรกเพียบจืดสบายบรรจัดเชิงไว้จืดสบายลื้อคลาเชิงมนปรุงประปอนเพียบซ้ำเรียงกายมันเงยชื่อเงยปลาสายจ้าช่วยภาษาลายช่วยเรียงกายเรื่องม้วนบ่มใบจีดคลายน้องเรียงกายช่วยบ่มใบจีดคลายน้องเรียงกายติดจังบานยมบัจเจจูบโอนพลาสเซนตาในอัลลังกลอเต้จ้าบ่มใบจีดคลายน้องเรียงกายบ่มเมนวิตามินเฉินน่ะจ้าเมนคอลลาเจนไตรเมนไอเซนไซเมนเฉินเมนไตบ่มโอนแอนอินกรีเดียนต์บ่มโอนเคยยังจ้าอัลลังกลอเต้จ้าบนทองหกหันบนทองเก็บเบาเก็บบองยังมาลูกคือซาไปบองเก็บเบาเก็บบองจ้าจังเราไปบองปอนแอนอินกรีเดียนี่ฮาวิบองปอนหนึ่งเป็นจับหนึ่งแบบพอนี้จ้าบ้านใหญ่ปีจ้าตรงสุกเชียมบองปอนประกอบจีสบายจัดเราไปแบบปราบพวกไอจีเพชรตรงสุกเชียมออสเตรียจีเพชรตรงสุกเชียมออสเตรียจ้านี่มีการนายนวลมาครองนิสัยบางคนนะมือทั้งไงมือสับเปลี่ยนใต้แม่ยมเหม็นบุญสับเปลี่ยนบัดไอ้ยมยำดอกบุญสับเปลี่ยนบองยมยำบุญสับเปลี่ยนพวกไอ้จ้ะสกอร์บลัดพอลคนไอ้ชิบะบองจ้ะยมสกอร์บลัดพอลคนไอ้ชิบะจ้ะยมดังบลัดพอลคนไอ้ชิบะยมบัดพลายนงกาปลาปลาจ้ะเราไปบอกออนซูยมท่าให้เราไว้เข้มเฮียนยำคูซีดอกตาฮาสับกรอบยิมเฮียนยำคูซีดาห้าสับกรอบแต่พอยิมยิมเฮียนปลาปลาแต่งอัดบราวมาคลายนี่ยิมทั่วไว้กระด้างจ้ะยิมมาบองโอนเคยนึกนี้เราไปบองโอนปลาปลาก็มาบองโอนคลายก็มาบองโอนไพ่ก็มาบองโอนบราวจ้ะตรงสุกเชียมจ้ะนี่คูซียำคริสตายำนี่บองโอนยำห้อยสมบใสใสช่องจ้ะช่วยช่องคือละคลังเหม็นแตนเอาไว้ยิ้มซามชิ้มยิ้มยำชิ้มประจำคือช่วยช่างกาเปียช่างก็มาสปอร์ตก็มาชื่อสละชื่อจักรงชื่อจักรแก่จ้าบุบองโอนดังให้ใส่ใส่ขึ้นเยอะเราไปได้ยังไว้การตัดช้านช่างเยอะจะปรามปลายปลัวชื่อไปใส่เราไปได้ยังอ่อนระเดอร์เราไปได้ยังอ่อนระเดอร์จ้าใส่ใส่คือเงี้ยนั่นสปอร์ตช่างอ่ะจังชื่อจักรงชื่อจักรแก่จ้านังไอ้การนั่งลุเลมกดอกเปรย์นึกไปสต็อกบอลลุเลบองเลนลุเลดอกเหลือผู้ไอ้บอลเมนเลนั่งลุเตะได้อ่อนการนั่งบองลุเลบองลีบเลนั่งบองลุเลนั่งอ่ะแล้วเมนเลนลุเตะเอ้ยใส่ยาสู้ให้อ่อนไอ้กับสู้เลนที่เขมินลุอ่านไอ้เตะเขมินเลนลุไอ้เตะบองปลาบองลุแต่เอาสต็อกเลนั่งบอลเมนไอ้ลุบอลเมนไอ้ลีบเตะบองลุมองผู้จีทอมัดหน้าปลดพ่อได้บองอ้อมปลดพ่อได้ยมลุยมปลายมลุกหมวยบองโอนยมปลาหมวยบองโอนยมเล็บหมวยบองโอนยมเล็บหมวยบองโอนตายหนึ่งเป๊ะแต่อัดมีสต็อกอ่ะลิงเฮาคิมมีปลาคิมกะลุยบองโอนไหนพอดเมลุยหากคิมมันโยบหลัดพาน้ำมอจุ่มนู่นแบบใบไอ้บองโอนมาเลียบเตะเตะจังบองโอนเตะช่วงจ้าจ้าได้ครอบเผลอเลยยมมาห่อเลยเลียบเตะอัดเมนเตะบองยมมีได้พองนั่งอัดเมนเลียบพองนั่งอัดลุเตะก่อนยมปลาก่อนยมลุกจ้าพารีลุตูซาบกิโลล้านคลังกูปลาไอใส่โอนเปิมมีหมดโดเจ็ดเบ็ดเดาเลยจ้าบองพารีลุตูซาบสนับเจ็ดโอนกิตี้กระรบกาแฟปะปูจมูกไฟเบอร์ติงบองกาแฟปะปูจมูกไฟเบอร์ติงบองสกิโลจ้าพลาซันตาตรงสกชิมนี่ก้อนล้านกิโลได้
นเป็ดบองบองกันใหญ่แท้อ้อนประตพานี้เชื่อเพชรตองสักจิ้มให้เมียนคอลลาเจนเมียนวิตามินเซ็งยำแบบขมิ้นจึงไว้สไปซ์อาขมิ้นจึงไว้ให้จงยำให้ล้างกะโหลอดอดจำล้างชาประบองไปจ้า no จ้าบองใบจีคลายนองเรียงกายจะบองรมเลียจีคลายนองเรียงกายบองติดเมียนตากะโหลบองเทจ้าเมียนตากะโหลบองเทยำให้บองขมิ้นจึงไว้ยำให้บองสะอาดสบายมกบองกัดบันทอยช่วยสบายมกบองอัดเซอร์มีนมนกัดบันทอยมนสบายมกบองได้ปะฮาวปะฮาวปะฮาวนั่งจะปะดาวหิวหมัดจึงมนปะฮาวมกอะตายอัตเนียจูนทับบัดมาร้อยพี่ร้อยบองนั่งสำหรับปะฮาวมกอะในยมใหญ่ถวงบันยมจองกับห้องบ่อลุกดักยมแผลบองท้าโอ้ยปะฮาวมกหมัดชึง no อันนั้นเลิกให้มันอาจดัชนีนั่งไอ้บองตรมตายช่วยสบายมกบองเรียงจ้าเฮียงมัดจึงมนกัดมันทอยปะฮองคลักคลักัดมันทอยมนคลักคลักัดมันทอยมุกกระหองคลักคลักให้กัดมันทอยจอมจอมเชียงบางคลักคลักัดมันทอยอัดขมาเอาสบายบอลซอสะอาดจึงมนแตงคล้วนกัดมันทอยอัดขมาชีชีวยนมกคล้วนนั่งกัดมันทอยบางคลักคลักยี่เต้อกูได้ทราบว่าไอ้บอลเหนือขมายจึงมนอัดไอ้บอลชัดจ้ะสอกบอลโดนหล่อก็จะบ้องโดนหล่อบันตังจ้ะนายสตรีบ้องสบบ้องบันตังไอตังนายจึงมุนสกับเพื่อนสตรีบ้องดำนาการดักการมาดักคือหล่อช่างบ้องหล่อจึงมุนเออพี่เฉินบ้องอ้องก็อาฟิตเบต้าเนี่ยได้ปลาปลาด้วยบีเอว่าเยี่ยงจังบ้องอ้องมาดังให้บีเอได้ยมประเจนคือบ้องเอาสกุลกันหยาให้บ้องเนี่ยสตรีมีสกับพี่จังสกับแฟนในบลพอลตัวสกชีมอ่ะจ้าราราเยอะนั่งกอดอาฟิตเบนมันก็ทำมากับปองเคงพอให้บีเอนึกบีเอปีรุกตีได้ยังมาตอนประจันบีเอปีรุกตีได้ยังตอนประจันกอดเป็นจัดแบบพอนั่งคลังก็ทำมากับปองเคงพอก็สมัยย้อมยังส่งยี่ท่าปีเบกับปองส่งปีเบกับปองลางหมองตันผัวบองโอ้ยทอมาร้านยังมาตายยี่เปลือบจอดท่าเอาแหลกขนาดท่าบองโอ้สตาร์ไปจองเผอแต่เสนอย้อมยี่ท่ามากับปองเคงพอแล้วบองบองโอ้สตาร์จังบองติงเผอเลื้อนแต่ยังส่งยี่ท่าปีเบกับปองลางส่งยี่ใช่จ้ะตอนยิ่งใหญ่จังยิ่งปลาชีวิตจำไว้ยิ่งสามชิ้นยิ่งเถิดแต่ปลาผัวไอ้กาเปียจังกาเปียเพียบจ้าจุรีปุ่นยี่เพียบจ้าจุรีให้สมัยบอมโอน่ะสามวันละบอมโอน่ะสามวันมุกอะวันดักมาจะเพียบไปอยู่เพียบเต็มบัดวันเลยบองดักเต็มบองสามเต็มดังไงจ้ะคู่ซีนี่ได้ยามทำมือปอบบัดแทะซอห่างเลยสำคัญตั้งกรุบไหลปนนะทอปองปนลิกลิกปนเยินจ้าบองเซนบันนาราปองเซเคียมเดอะซานฟรานซิสโกจ้าแคลิฟอร์เนียจ้าบัคกิสโบนฮาวิอาเลอร์อัดกัตเต้ออกโอนออนจานโอ้โหจ้าสำคัญเถิดกัตสโบนเหลือเล่นกัตติดนะออกโอนบองบลังออกโอนบองบลังจ้าจะปีกับปองจิตจิตมองจ้าสมัยสมติตาบองสำลังจ้าตองสุกเจียมมวยประอ๊อฟห้าสปรัมอะไรบองสำลังตองสุกเชียมองสลีบองโอนไอฮายทักคริสตัลยังไปพอปีประเทศเกาหลีตองสุกเชียมปีประเทศองสลีปันใต้ไปชอบเนื้อประเทศเกาหลีมีแต่นี้รับรองหน่อยซัมซุงจ้าบองโอนในเกาหลีกว่าขึ้นก็ดังไงจ้าพอในประเทศเกาหลีประเทศพอในกระดอยนึกไปได้ทั่วการผลัดลุกคือตราแต่จ้ามีการแต่นี้รับรองในประเทศเกาหลีบองโอนดังไงบองโอนทักการในประเทศเกาหลีบองโอนรู้ในประเทศเกาหลีดังก็ดังตุนเดินตุนรถฉบับในประเทศเกาหลีเปิดพ่อประเทศเกาหลีอย่างใหม่กรุ๊ปเปิดพ่อรงจักรได้เปิดพ่อเจงนวมจอท่าเปิดรถพ่อเจงลุกคือเติร์ดแต่เมียนกาตอนนี้รับรองเติร์ดไอ้ลุกแบนแมนเชสเตอร์เปิดลุกเปิดลุกเอ๊ะอัดตีจ้านี่ตอนนี้รับรองได้ซัมซุงเนี่ยในเกาหลีดังไงเนาะบางคนในเกาหลีเนี่ยนั่งเมียนอัดนี่ตอนนี้รับรองได้ซัมซุงยิ่งเชื่อท่าบอมโอนในประเทศเกาหลีเนี่ยไปดัดติงปลาคือกอดเป็นจัดสบายมั้งก็ขวางเคยนี่ซัมซุงนี่ก็สบายเช็ดมองช่วยออนรีช่วยเนี่ยจ้าปรึกไม่บองซัวเป็ดปรางกิทาไอ้บองปลาจ่อปนตอนนี้จ่อปลาจ่อย่อมเฮียนประพานย่อมแต่งอ้อย่อมไอ้บองโอนซัวนอกด็อกเตอร์มาสลัน
ยกปีกับปองนับสาวลงไปจ้าชิมิโซ่บองสัมพัวชิมิโซ่บองสัมลังบองสัมพัวบองสัมลังช่วยเซียวิตาอ่อนมวยนะบองนะช่วยเซียวิตาอ่อนมวยแต่ใบจึงต่อเลยนะลุเลยพี่นะคะมุกเตยแต่บองสัมพัวนะบองสัมพัวเลยพี่นะคะมุกเตยแต่บองสัมพัวนะกลายไปเลยนักเตยแต่บองคือชาแต่บองนะประหยัดประหยัดบองสัมพัวก็แล้วแต่พ่อแต่บองยกปลาแต่เอาขยมขยมเลือกตักเช็ดขยมนายนอนบองอ่อนสู้นอนดอกเตอร์มันของปลาปลาแล้วแต่พ่อบองยกจะบังจะบังขยมเมนเละรูปหมุนอดมินโดบาโกดอดมินเละบาโกดนะอดมินคลายปลอกมินคลายคลายบองยมคลายเจยมเย่ยังทาประตภาบองยมมวนบองปราประบองสูนอนดอกเตอร์สันขยมเลิกตะเจ็บบองโอนประตภายมกรบมกต่างอ่ะสูนอนดอกเตอร์จะบองบองจังสูนอนดอกเตอร์ปรางบองจังสูนอนดอกเตอร์กระดาสูจังยมคลายเจ้บองบอสันที่ยมปลายปลอมประตภาเก็บบัตรกรมหุ่นยังต่างชนะมูลนะบ้องอักไซเตจานี่ยังกาปัดแผลบัตรแผลซอฮาวตังนายบอกเก้ปนนักลิกลิกปนนักลิกลิกปนนักสลากรขมายกบเล็ดเมาขี้หนับชัดหมองหมองปีเมาหนับชัดช่วยออนรี่ช่วยกายกับเชื่อมช่วยบองซูเกฮาวอ่อนนะปนนักเย้สิคลายในไอฟังในไอจ้าอ๋อทิยาทียาจายยิบดองติดอมปีตรงสกจิมประเทศออสเตรเลียบายกรมหุ่นรอทอมชีสจ้านมโจ้จ้าพลัดได้ประเทศเกาหลีพลัดได้ประเทศเกาหลีมีตัวนี้รับรองมีตัวนี้รับรองที่รับรองมีตัวนี้รับรองโดยซัมซุงจ้าให้ในประเทศเกาหลีกรุ๊ปประทอต่างอ๊อกคือเตาแต่มีการตัวนี้รับรองเต้าเก๋เอาเอาเชิงลู่เอาจราจออัดมีการตัวนี้รับรองอัดอาเชิงจราจอลูกแบนี่ก็จองไอ้แท้กรุ๊ปลงจากต่างออกผลิตภัณฑ์ลุทัวร์ก้าผลิตผลิตภัณฑ์ลุคือเราแต่เมียนการตันนี่รับรองมันไอผลิตห้าเชิงลุมันไอผลิตห้าเชิงลุดับเมียนอับเมียนการตันนี่รับรองเกี่ยวกับเชนี่ยิ่งสบายใจนะเป้เดี๋ยวยิ่งลุผลิตภัณฑ์นี้นะเป้เดี๋ยวยิ่งผลิตภัณฑ์ผลิตผลิตภัณฑ์นี้หมอนลุยิ่งสบายใจพวกไอทัวร์ไอจะมาจะมาให้ขึ้นวันยัยบองอ้อนก็มาร้องทักขึ้นยัยโยมุกโยบเลิกผลิตภัณฑ์คนไหนแบบไพ่ยิบบองยมลูกหลับพานเด็กคนบัดเต็มมาให้โจ้ผมมวยชนะให้บ่เอาขยมอวดจ่าท่าเย้ยเย้ยแหละขนาดอวดเลิกเชื่อมหลับพานคนไอ้กูเกาะปะโปกเลิกกรมหุ่นคนไอ้เกาะปะโปกเลิกคนไอ้เกาะปะโปกที่มันเลิกแกบองขยมหมอง่ายขยมเมียนแต่คนเพื่อหลับพานเลยมาอวดมองโอนนะบานเย้ยใส่ใส่ขยมอ่อนแต่งอ่ะชั่วโมงกรมหุ่นสาวทอมจีดอ่อนมาอ่อนกรมหุ่นสาวทอมจีดละอ่อนละใบขมิละใบไอ้หน้าอ่อนจังงวดแบรนด์คูซี่ก็อ่อนอ่อนแต่งอ่ะจ้างยีบครูนมาตัวครูนอ่อนตั้งอ่ะกระตั้งอ่ะยมเมียนแต่มวยได้ละอคือเมียนแต่มวยก็ได้อวดบองโอดมันคือก้นอภิเษกประตพานประตพานยมมาเป็นประเทศนั้นยมปรับทับประเทศหนึ่งอัดได้เมียนเละอินกรีเดียนอัดได้เมียนเละไอตั้งอ่ะเมียนแบบปนนักคิมดับปนหนึ่งเราห้องดักยมเห็นปรับบองโอนแท้กรุบประตพานบักยมมวยหนังปรับพระทรงสูนอมด็อกเตอร์ส่งกันประพันธ์ย่อมเตอร์สูนอมด็อกเตอร์ส่งกันประพันธ์ย่อมเตอร์สูนอมด็อกเตอร์แต่อดด็อกเตอร์เมื่ออันอินกรีเดียนสันโปรเจกต์ผลิตภัณฑ์เล็บโจคลุนกงเจ๊แต่ชื่อเนี่ยลุกไปจ้าโอ้ยบองสมรังเอาติงตามนาเนาะสวดชาโอ้ยสมโตบองโอ้ยสมรังติดมาเอาเลียบโอ้ยสมโตมาเอาเลียบโอ้ยสมโตมาเอาเลียบมาลองเตะบองสมเลยสมติดตังมองมาเอาเลียบสมเลยสมติดตังมองมาเอาเลียบเนี่ยมาปะอับตรงสกจิมมวยปะอับจ่าตรงสกจิมคริสตัลยังมวยปะอับห้าปรัมปีปะอับร้อยปีปะอับร้อยไทม์คอลลาเจนมวยบองมาเอาเลียบโอ้ยสมโตบองสมโตติดบองเนี่ยลูกไอ้เนี่ยก็หอบมองโอนบ้านดับใบลูกดัดดับใบเยอะเลยจังทัวร์ไอ้กระดอยมองโอนมวยหนังเต็งมวยหนังปลาปลามวยสมรจิตปลาปลามวยหนังสมรจิตหอบโจกล้วนกึศไอ้ใช่ปะจ้าเมียนประพาบักแหละสิจมทุนทอนเอาเมียนบองสะเพียจำติบองสะเพียจำติองปราบนะบองนะจ้าประพาเล็บโจคล้วนสำคัญนะบองประหยัดประหยายขยมเพียนย่างมาดองบุญสะเพียบองโอนมือขยมย่างมาดองมวลนั่งมวลหนังกาลายบองโอนบองโอนไอคากาลายมาดองติดหนังเป็ดบัดลายขยมย่างไฟนี้บุญสับเปรียบองโอนมือให้ยังสบายย่างไหมให้ปีเนี่ยโกยนึกมาเนี่ยก็ปงทรงจังจังย่างได้เนี่ยจ้าย่อมสบายย้ำหน่ะนี่ฮะจ้าตราบองเนี่ยใครมายาเนื้อเกรย์แม่หนอบจัดนะนะ
พียบใจที่มันอับจัดมองไข่มาย่าในประเทศเกาหลีแมนส่งใบแต่นมปังกับตรุษมันได้บานเชิงลวกมันไข่มาย่าในน่าอับจัดเพียบใจเปลี่ยนใช่ขยมบนนั่งยำยำบุญสับเพียบบองยิ้มสบายยำนะพอไปแล้วเข้มดังประพาวยงจ้าบองสุกกลมพูดได้บองยำยำกันยำจังกันขมิ้นมันเลยยงทัวร์กลางอีเฉินอับมีเปย์สมัยบองอ้อนมาเอาผมปอนใบยกเก๊ะๆนะฮะไอ้บองอ้อนสมัยนะฮะมาเอาปอนใบเพิ่มมันยำเก๊ยังยำเถอะแต่เมียนไอ้จุ่มเนื้อสกปรกให้มาดูยำบอบอ้อนแอสกอนยำดังไอ้ยำคลายกาเวกัดนะยำคลายมุกกระบดนะยำมาเห็นเวกัดยำมาเห็นกายสมพอตีคลายจ้าอัดเห็นตัวเวกัดประตำสบายเตะคลายจังส้มรอบแบบพอนะแต่ยำไอ้ขมิ้นฮะปักปอสกปรกไปยำส้มหอไปยำให้ขมิ้นปักปอกระเลียนไอ้ยำส้มหอไปหาประธานเมียนนะเข้มยำโอ้หมักไม้ไว้ยำมายาเนื้อกระเรมันช้ำหนับจัดนึกอะไรมันฉันน้ำหมับจัดมาแย่จ่ายสบายจัดนะไปจ่ายโยตรงสกิมปีออสเตรเลียไปช็อปได้บังการผลัดได้รองจักรในประเทศกระไรประเทศยังสบายจัดโยตรงเซียมปีไอ้ตรงเซียมตรงจีตรงสกิมเฮ้ยยี่ตะลันยังชื่อเรื่องโยตรงสกิมปีประเทศออสเตรเลียมาปราบปราบพวกไอ้จีตรงสกิมได้รอจริงกี่จังไปช็อปในประเทศกระไรมีตัวกาเมียงกาตันีรับรองได้กรมหุ่นซัมซุงยังขอนักขึ้นยังสบายจัดมองอ่ะยังสบายจัดเหม็นเต้นผมยังไอ้โรคแบบพอนัดได้หรอพอดมาลุ้นชูไปเชียร์บอลทำไมเชียร์ไปซะเนี่ยได้สลังกาไทยดาซาสมร้อนจ้องทำไมจึงไปยังยำเชียร์ไปจำง่ายเชียร์ไปจำง่ายสกปรกยังหรอทำไมจึงไปใช่ฮาร์ดปังปอนสกปรกโฮปจ้ะบองยำโฮดับบุญหรือผีบองหมายบองหมายคลายบองยำสลังสกปรกยำน่ะใช่จังมัวกับป้องห้าสปรัมละบะบองยำเบอร์ไงมวยทั้งไงมวยสับเรียบบานมวยไทยบะบองยำได้ยำบานติดแค่ชับเอาฮะใช่มัวกับป้องห้าปรัมบองโฮมากับป้องมาสับเรียบมาสับเรียบมาสับเรียบบ้านได้บองมากระป้องห้าปรัมปีกระป้องมร้อยปีกระป้องมร้อยไทม์คอลลาเจนมวยปีกระป้องมร้อยไทม์กลมชักกลมโอ้โหแบบขยมดอกสัตว์หนึ่งกับกอตัวยามาบองนี่นาดีลิบเล่โอ้ลิบเล่จุ่มนุ้ยเอามีสันนาวโอ้ลิบเล่เอามีสันนาวตื้ออัดดอกสัตว์หนึ่งกับกอยวัยสามเชียงล้างบ่สันเชียวอัดลิบเล่เอามีสันนาวเต้สบายมุกสบายกอโอ้นี่จับดาวดอกสัตว์ตุยตุยมาเลยอันนี้โอนตโรเลลิตาโอนจ้าโอ้มันถอดแฟร์เนาะตีนาตาจะจบตุ้มวยจ้าวัยสามสิบสามเชียงล้างสามล้างเถอะโรเลบางปอนักโรเลจุ่มนุ้ยนาลิตาตะเคียนมาลิตาอยู่เชื่อนะมันบางแบบปรับบางปอนตีจ้าจะยัยยัยต้องสกิมเมพซูบอกไม่บางปอนจบតើបងប្អូនមានបញ្ហាបងប្អូនខ្ញុំចង់ញ៉ាំកោសជៀមដែរអារម្មណ៍ពិតយេយារ៉ាំពិតដែរអត់បានញ៉ាំមកបីបីខ្លាចខ្ញុំនិយាយមកញ៉ាំបងប្អូនខ្ញុំផ្លេចផ្លេចញ៉ាំបងប្អូនអញ្ចឹងបងប្អូនចាំបានស្បាយស្អាតបងប្អូនណាតោងសុកជៀមជួយបានអត់តន់ញ៉ាំទេចាំជជែកមកវិញជជែកឲ្យញ៉ាំតើបងប្អូនឥឡូវយើងមានតម្លៃពិសេសបងប្អូនណាប្រម៉ូសិនយើងគឺពីកំប៉ុងនេះតែ100ឯងបើបងប្អូនយកមួយខាតឯង55ហាត់បានថែមអីណាបើយកពីរតែ100ហើយថែមខលឡាជែនមកប្រអប់ទៀតអញ្ចឹងចំណេញមែនទែនបងប្អូនយកហើយណាហើយផលិតផលនេះបងប្អូនដឹងស្រាប់ហើយបងសិអូនបើសិនជាអត់ល្អគឺគាត់លក់ទេចាហើយអ្នកដែលតេសហ្នឹងគឺជាជែនហ្នឹងហើយចាគឺថាមុននឹងយើងលក់គឺយើងញ៉ាំខ្លួនឯងគឺថាតានីអត់មានផលប៉ះពាល់ចំពោះសុខភាពទេបងប្អូនណាហើយស្រួលញ៉ាំមែនតើគឺរសជាតិរៀងរបៀបដូចផ្លែឈើហ្នឹងហើយរបៀបដូចស្ទ្រប៊េរីឬអីអញ្ចឹងណាចាហើយញ៉ាំមកទៅពីមួយថ្ងៃទៅហើយញ៉ាំទឹកតាមក្រោយទៅវាលាយស្រួលហើយបើសិនបងប្អូនចង់ស្អាតលឿនមួយថ្ងៃពីរសភាបងប្អូនបងពួកខ្ញុំពេលពួកខ្ញុំទៅណាមកណាគេស្រួលចាអូពីណែអត់គេហងស្បាតអីហ្នឹងសុខនំហ្នឹងអាណាឥឡូវទីទីបានញ៉ាំមែនបងឥឡូវគាត់មកហើយខ្ញុំនឹងបានញ៉ាំហើយធានាជួបបងប្អូនអើយតោះសុខជាមចាស់សុំទឹកតិចមកសុំទៅជួបចាញ់ញ៉ាំសិនសុដៃសុភាសុខសុភាអរគុណអបចាត់ចាតងសុខជាមនេះញ៉ាំណាហែកមិញទៅណាបងអីហែកមិញណាណាក្លុកកុំភ្លេចបងប្អូនណាតងសុខជាមនៅពេលបងប្អូនញ៉ាំចាមុនណាខ្ញុំញ៉ាំ4ស្លាបព្រាត្រឹមតែមួយថ្ងៃមួយស្លាបព្រាក៏គ្រប់គ្រាន់សម្រាប់ខ្លួនយើងដែរតែសម្រាប់ខ្ញុំញ៉ាំ4ស្លាបព្រានេះគឺលក្ខណៈថាវាលោកលោក
ยังมวยบ้านในป่วยปัจจัยกระล็อกสั้นบ้างนะกระล็อกกระล็อกให้ยามมวยสับเปลี่ยนตามหมักไงคือกรอนไงยมยามดองเหมือนไงบูนสับเพี้ยจ้าไอซาแต่บนใหญ่ตื้อกาทัวกาบางยมคือคนจะปีชอบมองกันเมื่อมองเกย์มองใบมองบุ้นมองดับมันดับไอปีนดับมองเกย์ฮักยมเกย์มองใบพลื้อบูนพลื้อไงครับผมใบพลื้อบางยมเกย์จังมาในท่าแบบท่ากาทัวกาจุนกาย้ำทอดเหมือนไงแบบไพ่ปีเมาต้องไพ่บุญเมาอัศเมะแต่ทอดละหดมองรถละหดมองจังกาทัวกาบางยมคือกลุ่นจานจังเอาไว้แต่เข้มเธอยำนั่นคือเธอกลุ่นในขี้จ่าจังโตสุกเชี่ยเหมือนไงย้ำดอแต่บุญสับเปลี่ยจ่าเข้มติงปลาคุณไอ้โอนจ่าหนึ่งไม่สงสารอดโยลอยบางจ่าอากนบองบองซึมวันอะไรอากนบองจ้าอุ้ยก็อเมริกจ้าในซานฟรานซิสโกจ้าให้ในแคลิฟอร์เนียไอ้กับปลาต่างอากนบองจ้าคู่ซีนเดี๋ยวนี้ยังไปผึ่งนับจัดจ้ายังต้องสกี้มเย่เปียทับไปย้อยเวงจ้าให้เราไปมาเข้มยามบูนสับเปลี่ยนไซนั้นจ้าช่วยขมิ้นจึงไว้ไซส์อาร์จ้าเกี่ยวเพชรจ้าสุภาสำหรับคลาบองสไลของมอยฮอตเนยไปสำหรับบานที่สุภาไปไปคลาเมนกลางที่คลาได้ดมเรยยังเถิดเฟือจองสมัยได้สภาพแม่จองสมัยตาชายสมัยอัดบ้านการที่เธอเธอจ้ายังเธอเฉินจุงการการที่กลนะกลนะเธอเธอสภาพเอากลสภาพจ้าจังยังงามตองสุขเชี่ยมดำใบช่วยขมิ้นเชียงไว้ไว้สามเชียงจ้าไว้สามเชียงคือเธอแต่เมียนไอมาจุ่มนวยสกปรกเยอะจุ่มนวยสมรอจุ่มนวยพเนจุ่มนวยซ่อจุ่มนวยกระจอกจุ่มนวยสบายจุ่มนวยจังช่วยไอสบอนปะตังไอสบอนตังไหนช่วยวัดดังมอนล้อสกปรกโรคสตรีคือปุกแก่ช่วยกัดมันทอยจวมเชียมกัดมันทอยมุนกัดมันทอยกระหอบสไบมกให้นางอดอิดขมายช่วยให้นางปะหองสไบมกกัดมันทอยช่วยสไบมกมัดสะอาดจึงมุนสไบคล้วนเพลือหลวงสะอาดจึงมุนสไบยาเอฟซีจ้าช่วยกัดมันทอยการช่วยจังช่วยจักรงช่วยจักรแก่จ้าช่วยจมหนุ่ยสบอสแบบเนี้ยเตรียมยาโกนคือหล่อเหมือนแต่ช่วยฉาบเมงโกนอีกนี่ช่วยสกปรกพนักบรักซาวจ้าสตรีซาวบรักซาวสาวยังตั้งยังเย็บปนังยังเย็บเฉินเย็บแต่สาวปนังบ่มาร้องบ่สตรายโยไรก็ช่วยบ้านในคณีจังงานบ้านต้องของใส่มวยปลอบหาปรามตรงสกิมจ่ะหรือก็คริสตัลอย่างมวยจ่ะหรือก็คู่ซีอย่างมวยปลอบหาปรามจ่ะปีปลอบมาโรยจ่ะไทม์คอลลาเจนจุดมวยและกำเนิดคณีมองปีมองปืนแบนจ่ะแพะพลาประตพาบอมวยละอแล้วพอบอมวยๆอ๋อน่าจะบางรอตีนอุ้ยเอากรพลาจ้าอุ้ยเอากรนั่นจ้าเพิ่มจ้าหมดนะเพียบจ้าสวรรค์แม่กราโยปีนับสารชุกมีจ้าสนับจ้าสวรรค์แม่กราเอากรสวรรค์แม่กราสนับช่วยแชร์วิดีโอมวยส่งไปพินแม่กราสวรรค์แม่กราช่วยแชร์วิดีโอมวยน่าจะไปเตรียมตัวเล่นไอ้ลูกเล่นไอ้ลูกพี่ในคางมุกหนับจัดเล่นไอ้ลูกพี่ในคางมุกนะจ้าเตตุแม่กราแขวไปเลยน้องอยากชวนชอบบอมแม่กรานะไปหยาบใหญ่จ้าจังตองสกจีมเดี๋ยวไปบอกโอนยังจ้ะกระลอกลีจมูกจะดักโกกับแบนดักโรยเลือดสลับยำกับแบนจ้ะระเบียบยำตองสกจีมนี่นะจ้ะระเบียบยำจ้ะจังเอาผมโม่สั้นปิดใส่คลังปิดใส่ของใหม่ล้อผมพอดสำหรับบอกโอนแดดดักสายชีประจำมาเซตนี้คือกาเปียดักสายบอกโอนมาล้อนะมาเซตนี้นะมีตองสกจีมปีป๊อปให้มีคอลลาเจนมาปอฟรีจูนติดสำหรับเนี่ยปราสายคือส้มเพื่อการเอาออซาโตหมอเนี่ยบาซาปราสายฮอบจีประจำเลนปราสายฮอบก็คือดังขลุ่นหมอจ้าเนี่ยปราสายจีประจำยูละร้อมนั่งไงกระดาษจีประจำฮอสบ้าจีประจำชื่อกบ้าจีประจำจ้าให้จ้าให้สมัยตรงสกีมนี่บองอันกระดาษนายน้องคือดาให้ทาผมใบจีบคลังยงเรียงกายจีบจ้าพลาเซนต้าจ้ะบอบองคลาก็ทาเกาะเฮียนยามแม่ขายลางกับเราจ้าเอาไปตันี้จูนบอมบายจีบใครทางเรียงกายช่วยสกปรกเพียบทางเรียงกายบอบองเรื่องม่วงจีงหมุนจ้ะช่วยสกปรกเพียบทางเรียงกายบอบองคือเรื่องม่วงจีงหมุนข้อปีหมุนจ้ะคือบานแต่งอ่อนแต่งมาดองจ้ะยงยงเชื่อทำบอบองคือเป็นเจ็ดแต่งบร้อนแต่งสตรายพนายสตรายก็ช่วยพนายบร้อนก็ช่วยช่วยเฉยยังนั่งเตี้ยไอ้ดมนาคาเชียร์บอบองนะรถบางสวยจึงหมดจ้ะ
ชิมรสสูงจึงมนติดนี่ตั้งคือบางออนแอนบ้านให้คือแม่ทำไปยอดชนะแบนเต้นได้เยอะเรียบร้อยให้ดังทำออกเป็นจัดจ้ะคุกซีใบตองไปเคี่ยวดอกสัตว์จมอกแล้วบ้านทุ่งชนะให้เอาคนบองร้านเจ้าไปไงจ้ะปลัดตะพากรมหุ่นสำหรับทำมาชีสเคี่ยวส้มแต่เนี้ยคนเพียบจูนท้าบ้ามันละอ้อมันโยลุชุนมองออนมันละอ้อมันโยมันลุชุนมองออนเต้แล้วแต่พอมวยมวยคือยังปลาเป๋แต่อยู่ชนะนั่นนี่แต่อยู่นะแต่อยู่นะบองแต่อยู่นะจ้ะบานโยมาลุ่มนี่ส่วนเนี่ยแต่ต่างออกบะสีมุกบัดกระหอบหมกสีมุกละยามมันนั่งบัดกระหอบหมกมุกกวัดเนื้อเป็ดกวัดรีมูไม่อับเจงอ๋อจ้ะแบบบางเพลิงที่คือพลื้มองกระหอบแช่จังมองสีมุกยามมันนี่บัดกระหอบหมกหายยังบองผอยมาเนี้ยกวาดยามห้ากระทาออนมุนหายนึงปะเฮามุกกวาดเห็นอ่อนก็ยังเยอะได้ยังเยอะนะปะเฮาสบายมุกอ่อนนี่นะอ่ะแต่เนี้ยเธอบาดได้บ่นี่ยังส้มเยอะท่ามาอ่อนมาอ่อนยังเยอะส้มเยอะปนังบองอ่อนนะจ้ะยังส้มเจริญบองอ่อนปลาหายเอาฟีดแบ็กยังไงยังส้มเจริญบองอ่อนปลาหายมาเยอะแต่ซาเปิดพอยังไงยังมัดเฮียนจังท่ามันเยอะท่าบัดต่างอ้อบัดต่างสร้องบัดต่างสร้องอัตเต้ส้มเยอะท่ากรมกัดบันถอยจ้ะมาเล่นซานฟรานซิสโกอาสนะเนื้อใบฟรีจูติงคุกซีเตียดโปรไซออนจูคุมาอิจราณาโอ้ยอากรบองจ้าอากรบองซิมวานระอากรบองสำลังอากรบองสำลังจ้าลุยอย่าลุยจังคุมาจังโกรมครัวจ้าใส่หม้อลวกตะบองมาใต้ในจอปีในปากกรงหุ่นเนื้อสำหรับความชิดตังรังมกโอนโอ้จะบับตังรังนะข้อฉบับคือปีในอัดเมียนโยมกบองพระโอนใส่เชียมใส่ปากขาดนาเต้แต่ข้อฉบับคือปีในถึงอ้อบองจ้าจังมวยปอบยามบ้านสามสับไงบองมวยปอบยามบ้านสามสับไงตาปัญญมยามนี่อัดบ้านสามสับไงเต้บองสัจจะยึดแต่ทอบองสลายอุ้ยชิมัวปลัวบองสลายสัจจะยึดแต่ทอสลายชิมัวหนึ่งจ้าปัญญมยามจอมมุกบาดบองกัดบันทอยบังชีกัดบันทอยจอมชีมอัดทะเลจูนถับบัดตายบองบัดบองปรับยงวิ่งไงมนคูซีนี่ดิจินีกับหมอมะยมแผลเพียวทางยำฮักกัดบันทอยจอมชีมแต่ก็คำมันวิ่งกับบัดหมอยมอัดเฮียนใหญ่ถับบัดแต่งสรองบองยมส้มใหญ่เติมกัดบันทอยจ้ะมวยประอับ50 กรัมละตรงสกชีมหรือก็คริสตัลยังคือดำลายถลายตรงสกชีมออสลีเวกชาปลัดลากได้โปรตีนเกาหลีมีตัวนี้รับรองในซัมซุงไพร์ไฮจ้ะมวยประอบ5 กรัมปีประอบมารอยไทม์คอลลาเจนมวยประอบจ้ะปลาไซโต้เมียนจำติดใจจำติดใจหมูสังคุสินรีปองเมียนนะได้บงลีน่าจ้ะโอ้ยบงเกย์มองใบเผือกปั้งโอเคมาดังเต้จ้ะตอนหาการเงี้ยเต้ลายจับก็มีการเงี้ยเถอะต่อติดตามเช็คฟ้าการเงี้ยจ้ะกาสบอนบอมมีสถีอัดบัตรที่บองทีไอ้บองดังไงแต่ยมธาตุบัตรพายยมบัตรได้ยมบัตรดังได้เนี่ยกาสบอนดังบองดังถึงดังยมดังถึงนะคู่ซีจอธาคริสตัลยังหรือกระตงสกชิมนี่เนื้อเป็ดยังช่วยบัตรนั่งคือกัดมันทอยจวงชิมกัดมันทอยสบายมกได้กระหอมแต่ไซกระหอมแต่ไซกัดมันทอยสบายมกได้ปลาเฮากัดมันทอยสนามชื่อชุนกัดมันทอยสนามอัดขมาอันนั้นคือกัดปัตย์มนการสบอนบัดอัดดังดังบ้องมาอัดบัดจะดังจ้าเอาคนโอนสลายอุดิคเนจ้าโอ้ยเอาคนบ้องปอนายนองบ้องตัวสกจิมไว้เดี๋ยวอ้อนย้ำคือมาไพ่ผมไว้ไพ่ผมบัวในล้างย้ำไพ่แผลไม่ล้างย้ำมือปอนสามเชียงปอนจับดามย้ำให้บ้องจ้าสุดได้ซีซีเติร์ดแต่ย้ำให้บ้องกาปีไว้ยังกับอ้อยจ้ามาปอนหกชีงเงยกับกอบประสาหัวไงได้ดับใบของอาชีจัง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 กงชีจังแกยังงั้นนะบ่งให้ช่วยสมัยใส่ใส่ยื่นยำตรงสกชิมจานในหายบวกรวมชิมวยวิตามินชิชาร์นคือช่วยวัดระดับก้อนเมาหล่อกัดมันทอยปัญหาโรคสตรีช่วยสปอนกวาดปัดตั้งไอตั้งในโดยกับมองรองติดตรงสกชิมนี้ไปและกันนะไปใส่ประดับผ้าสมาร์ทมันชิดชาร์นไปคนอภิษชาร์นนะเพื่อเฉินยังเฟือล้างคนอภิษชาร์นดำใบบอมปอนเฉียนน้องกาปลาปลาเฉียนน้องกาปลาปลาปลาแต่มัวคือบ้านพาร์ชานก็ไม่แบบบ้านแต่อย่างนี้พองบกรวมอย่างนี้พองขาดเลยจ้ากาแฟอ๋อบองจันทอจันที่เอาลูกกาแฟบองหลังจ้า
ผลิตภัณฑ์บองละอปรานนะปราให้เป็นเสพเพียบเปิดเปิดก็หนับจัดจ้าก็หนับจัดสกี้ตอนนี้จูนก็หนับเพียบคือท่ามันเอาข้อผมน้องตีจ้าสุดได้คนใช่จ้าปลามวยดังมวยจ้าโอเคเอาเลี้ยงสุดได้เลี้ยงจ้าดับน้ำเชียงล้างปราบานเสียตรงสกี้นี่ใส่ไม้เพลงฟังสุดได้หนับจัดดับน้ำเชียงล้างคือหกบานจ้าดับปีน้ำดับบุญน้ำล้างหกบานไหนจ้าว่าไงไม่เก่งใส่ยามเต้ไว้จ้าจ้าจ้ายิ้มสามเชียงให้บอกโอนไพ่เชียงไพ่ใบไอ้ล้างกูจะปรามยามไหมจ้าหรือกับบอมโอนไพ่มวยไพ่ปีนไพ่ใบไอ้จังขมายจึงไปเนอร์แต่ขมายเนี่ยลบลนเนอร์จังขมายหอบเต้าจ้าคูซีบองยามแต่มุกกับปองมันเคยพอทูจานน่าก้นที่ใส่จ้ามาไพ่ปีนไพ่ใบไอ้นี่จ้ามาไพ่กดไอ้นี่ลบลนจังขมายอาคลังไอ้นั่งหอบเต้าจ้าแล้วขยมไว้นี่บอมโอนไว้สามชิ้นก็เถิดแต่ยามไม่ดำแบกขมายจึงไว้จ้าจีบซะจ้าช่วยไปตั้งสบู่ในตั้งแนนน่าสกปรกสตรายังละอวัดวัดเดินตาบ้านละอสกปรกเพนเนอละอไอสบายมกนี่ไปพลื้อทาสะอาดหมดละลงจ้าสบายครูนี่หมดละลงสำหรับเนี่ยอาศัยโจจะเหลือเละจ้าอาศัยอันดอกละอกับไม้ชิ้นอากระจอกดอกละอตรงสกีนรบสมาคมช่วยบ้านจ้าใส่เป้าผัวคู่สิ่งเดี๋ยวทุ่งไทยหนับจัดจ้าตอนหลังนี่โซ่โปรโมชั่นตรงสกีนจ้าตรงสุกเชียมหรือก็คริสตัลยังโปรโมชั่นจุดมองโอนจ้ะมวยปราบห้าปรำมวยปราบห้าปรำปีปอบมือรวยปีปอบมือรวยเดี๋ยวละปีปอบมือรวยเดี๋ยวละไทม์คอลลาเจนมวยช่วยแบบป้อนเพียบซ้ำจ้ะช่วยเรื่องกายเรื่องม้วนมันงี้ประสายนี่เสียบมองโอนแต่จอดทางประสายกันคายกันไงจ้ะก่อนเนี่ยประสายกันคายกันไงบางกี้ยุ่งร้อนกี้จ้ะจ้ะยมหมัดเสือดังจ้ะผู้ไอ้ยมมีประพาร์ช่วยจ้ะยมมีประพาร์ช่วยฉันบ่มอ้นสะเมื่อตาสะเตอร์สุขภาพเรื่องมวมไม่ได้มันนี่ประสายประสายจีบจ้ำแมนสูเต้จ้ะบ่มอ้นเนี่ยประสายจีบจ้ำอยู่ระดับดังเฮ้ยจ้ะไอ้ยมมีบอยยงจ้ะมีบอยยงช่วยสุขภาพมันนี่ประสายนั่งนะจ้ะขยมยังคุ้มสีใบตองทูชานมันกระดาษเต้มันหนุ่มมอจะมอเต้อ๋อดูอ้นโดมันยังคูซีไฟเบอร์ด้วยก็สุปชีไม่ยังอ้นแต่ฮามปอนสกโรอิงเปอร์ใช่ขยมซากรุบบดพอฮะโดยจีมันเซอร์บานพอลตายจงกรานมาซาคูซีบานพอลปดปดโอ้โหเอาคนหนักจ้าจ้าจ้าปิซี่ตอนนี้จูนบดพอลปรามวยดังมวยบดพอลปรามวยดังมวยบ้ามันอ้อมันลวกจ้ามาเพลิดไหมยังยำตองสกจีมดาวตะบุญจ้ายังมาเพลิดไหมยังยำตองสกจีมดาวตะบุญสุภีอันใบไอ้อาขมายเชียงไหวเชื่อสกปรกสบอนจ้าใส่ไม้เพลงขมายบ้องยังว่าดังถาวรบ้องออดเดิ้ลหรือก็บ้องออดเดิ้ลมนไว้บ้องจุนก้าถือห้าสิบชั่งหรือก็ห้าปรามันออดเดิ้ลจุดใต้ดอกเป๊ะบ้องมีปังห้าสกปรกบ้องออดเดิ้ลคงไว้สามสิบเชียงอันนั้นวิอาช่วยมาเดิ้ลจ้าวิอาช่วยจ้าปัตตาปัตตาพนัยสบอนคลังเหม็นแต่นะใครรู้สึกใครคลังเหม็นแต่คู่ซีนรีพลาสเซนตาจากตรงสกีมหรือก็คริสตัลยังนี่คือพลังของพอดคือไหวอคเมย์บางคนดังก็นักตรงสกีมอคเมย์เชียงไหวปนเยียเพียบจ้ะจ้ะสมัยแต่โกนยมใส่โต้ไปเด็กยมกายกอดกับยมตกตรงสกอดได้เนี่ยได้ทรอบตามดานยมคือทรอบละใบปอมเมย์ยมพอยมตกตรงสกอดนะใส่โต้การมั้ยยมตกตรงสกอดจ้ะคูซินรีล้อเลยประกาศเกิดตัวมาสุดเพลิดเพลินมาก่อนแต่สมัยก่อนหนูประกาศนะคูซินรีจ้ะยมทุกจ้ะยมเนปเปอร์ยมกาโกนโกนยมผมมันยมกาคิมตุกตงสกต่างอ้อนังจ้ะใส่โต้ยมตุกตงสกจ้ะยมตงสกกอดตุกยังเต้จ้ะเนปเปอร์แต่ยมจ้ะยมอาจ้ะประตูตงสกกอดยมมันจ้ะดับใบขมิ้นเชิงไฟแต่ไงนี้จ้ะส่งยำตรงสกจีมสันในเชียร์จักเชียร์เลยสุดได้บองสกจีอากูน่ะบองสกบองสาสกจีอากูบองสมรันจ้าอะไรในเชียร์จักตรงสกโกนี่นะจ้ายำตรงสกจีมสันเมียนตรงสกจีมยำยำสูบจ้าบุกเชียร์จักเชียร์เลยจ้าจังตรงสกจีมเนเปอร์ยำก็วิลออคลานเลยซาตาวิเหม็นช่วยอยากทำไมจึงไว้แต่หมกเก้ช่วยสบอนประตังไอตังไหนสบายมุกกับหอมกัดมันท้อยสำหรับเนี่ยแต่ปะเฮาสบายมุกกัดมันท้อยคละไอ้มัดจึงม้น
สบายมุกได้ยิ่งใหญ่กากระห้องจะใส่อะก็กัดมันถอยอันอร่อยจ้าอืมสุดได้บองสวรรค์ดานายดานายอันอร่อยช่วงก็กัดมันถอยบางมนกัดมันถอยบางคลาคลาเนี่ยจังคือวิธามาตุ่มรงมุกมาสบายคลวนยังคือเอาสะอาดจึงหมดจังมาบอลดังไอ้ตรงสกจีมตรงสกจีมตรงสกจีมออสเตรเลียนี่คือหล่อคลังเหม็นแต่ทุกการสาวชิวบ้านจ้าให้ช่วยพนายสกปรกโบราสตรีเด็กสาวยิ่งใหญ่ปนังบอลบอลโยเล่บอลบอลผอๆใสๆโยเล่นะอย่าท้าโบราสตรีเด็กสาวช่วยบ้านในขณีช่วยจมน้อยชับมิ้งเก้าในขณีช่วยวัดระดับไอ้เมาบ้านหล่อโรคสตรีจ้าปันตายยิ่งส่งยัยท่าบาสันยิ่งยัยท่าโรคสตรีจะสบอลวนสบอลสับบัดอัดยมมาดอไปนี่ยิ่งส่งยัยปราบบอลท่าขยมมาดังทับบัดติปลุกมันตวนจ้ามันตวนบานฟิตเบย์ทะยังตรงสกจีมนี่บัดไอ้สบอลวนสบอลสับติตายบัดแผลซ้อระดับมาเหมือนเตียงให้หนึ่งจอมเชียมยังเมียนฟิตเบย์จ้ายังแผลบอลถ่องเลยขณีบาสันยิ่งบองยัยปีสบอลวนสบอลสับอะไรได้สบองชีได้สบองสบองปลาคูซีนรีเวงติ๊กติ๊กยังโปรโมทสันจูนปันใต้บาสันจีบองจ้องไอ้ขมายจึงไว้บองเมียนตำตาคล้ายซอติดตัวมาเดิมเหมือนเตียงจ้าหรือก็จ้องปัตตังไอ้ตังแน่นจ้าหรือจ้องไอ้สกปรกสไตรบองเริงม่วนบองบองบ่อรอดักซาวช่วยไอ้คลางเริงม่วนจ้าบองปลาตรงสกเชียมจ้ะจ้าบองนั่งตะตัวบานสกปรกเพียบสำหรับบ้องสะอาดจึงม้วนขมิ้นจึงม้วนย้อมมาไงเธอแต่ปีอย่าเพี้ยแต่บุญอย่าเพี้ยย้อมแม่ย้อมมะมวยทั้งไงเธอแต่ปีสลับเปรี้ยแต่บุญแต่เปรี้ยผัวไอ้ขยมตอนเฮียนแหวกกัดมุกตีใส่หมวดตังไอ้ขยมตอนเฮียนนี่จังหวะตอนเฮียนย้อมเธอยำตรงสุกชีใหม่มวยปลอกห้าสปรัมละเปย์ยำกระหลอกมึงบอกนะคอมพลีทม้วนหนึ่งยำเธอแต่กระหลอกกระหลอกน้ำใบเมียนสลับเพียบในขนมเมียนดองมวยในขนมเมียนดองมวยจ้ะในเปย์บอมปองกระหลอกคือจับดาวจ้ะตรงสกจีมองโอนนั่งบันเจงจ้ะก้นอ่ะเพียบรอเลือดดาวรอจึงหมุนจังคือเตาไตกระล็อกกระล็อกนะกระล็อกมองกระล็อกดักเตามาสเพียกระล็อกดักเตามาสเพียนึกลืมกับยามบ้านได้ปะดับชามเชียงยามไหมจ้ะกระล็อกมากระป้องยามบ้านสร้างสักไงบ้านสั้นเดี๋ยวบอกโอนยามได้ยามบ้านเฉลี่ยผัวยามยามบางไงปีสเพียตะบุญสเพียกระล็อกยามลีจมูกตะดักโก้กับบ้านลีจมูกสลักโหยเลือดสลักยางกับบ้านหรือจะจ้องจะไหนดักโจมวัดได้เลื่อนเฉียงชงันบองยางได้ชงันไงจ้าต้องสุกเชียงชงันบองจ้าเคยออดหาคือบองเตียนโอนตึบบุญดอกโอ้สุกเชียงโอ้ยใจเดี๋ยวนะกับจ้าหาบองได้ปืนโอ้ยสมโตปองเมียสมโตปองเมียจ้าจังบองกับล็อกยางบองตัวบ้านสัตว์เพียบตองสกจีมออสเตรียจ้ะจีบัดพอทั้งไม่หรือบอกกรมหุ่นบอกความเชิดแปรนคูซีแต่หาทักคริสตัลยังหรือก็คูซียังจ้ะยังตาทรงทรงทัวการของหมอสันชุนบอมป้อนจ้ะอ่ะเราเนี่ยบ้านโอ้กับเด็กคนนี้ไปคุณมังปมีจ้ะทรงยำเฮ้ยยำไปเตี้ยลูกไอ้บุญถือผีจองยำเตี้ยทัวการของหมอสันชุนบอมป้อนจ้ะก็มาหยิบดอลแบบของหมอสันคูซีอะไรใหญ่จ้ะคริสตัลยังหรือก็ตองสกจีมจ้ะมัวกำปอง55ล้านมัวกำปอง55ล้านนะมัวปรอบนี่55ล้านปีปรอบ100จ้ะโอ้ยเชอรี่ได้เชอรี่จ้ะมัวปรอบ55ปีปรอบ100ในญี่ปุ่นชาตุไพ่หนับจัดมีดำน้ำแช่ในญี่ปุ่นหนับจัดไทม์คอลลาเจนมัวปรอบโจจังในชุดนี้ปีเซ็มพอดสำหรับในปราสาทเยี่ยมประจำชุดนี้บอกนะชุดนี้ปีเซ็มพอดสำหรับบอมโอ้แบบดักซ้ายเยี่ยมประจำพลาเซนตานี้โตสุกเชียมนี้บอมโอนยามห้าล้านกิโลตีก็มารำทางเมียนโตสุกเชียมเมียนคอลลาเจนอันยามแบบทำไมจึงแบบสานจังคลายล้านกิโล no อัดล้านกิโลตีอัดล้านกิโลตีบอมไปจีดคลายนองเรียงกายบอมโอนติดรมลีจีดคลายนองเรียงกายบอมโอนติดแล้วอ้อเหม็นแตนช่วยเชียมรถดำนาการบ้านหล่อนี่ต้องมาแซดมองจ้ะมนุษย์จ้าฮอบล้อเหม็นแตนนะมนุษย์จ้าฮอบล้อเหม็นแตนป้ายุ่งกับภาษาได้มายุ่งกับภาษาได้จ้ะไงมุนเอาตัวปลาหมักบัวกระป๋องปลาปีหมักปีดำใบดำนาการชิมก่อนสู้จีบใส่ขมิ้นชิมไปกับมาจ้าปลาหมักยำหอกเชียงจิตชัดได้จ้าจังเถอะก็ประแซ่ใส่มุนอยู่ปีเนาะสำหรับจ้าจ้าส้มสูบบองมวยตาบอดซาตรงสกโก้ดำใบวิญญาณไอ้
ปีประเภทอ่อนมูลละ2ปีได้รสาตงสกสิโต๊ะจังตงสกกว่าจัง60ឆ្នាំนั้น10,000เชียงថ្លៃចាំគេចាំតងសុកស្រីតូចហ្នឹងនៅបាងកកហ្នឹង10,000កាន់12,300ចាំឲ្យយើង60ឆ្នាំប៉ុន្តែនៅពេលដែលយើងចង់យកប្រើអីយើងកាត់យើងជ្រៀតមិនតិចមកយកទៅអឺបំបាយចេញបដោះទៅជាកោសិកាហ្នឹងគិតលុយទៀតតាមគីឡូដូចគីឡូ5ជាង6ឧទាហរណ៍យើងចង់យកធ្វើអ្វីមួយចាក់ដើម្បីឲ្យក្មេងជាង8ត្រូវចំណាយលុយអស់ប្រហែលជា20,000ទៅ50,000តាមគីឡូបើចង់យកទៅព្យាបាលជំងឺនឹងអស់ខ្ទង់50,000ឬក៏លើសហ្នឹងតាមគីឡូយើងការរក្សាតងសុកជាមបងសិមុំទីតាំងណានអត់ចិត្តការរក្សាតងសុកកូនចំតងសុកជាមការរក្សាតងសុកស្រីតូចគឺដើម្បីទុកចាក់កាលនោះអញកាលហ្នឹងយកតងស្គាល់តងជាមឯងគឺទុកចាក់ដើម្បីឲ្យក្មេងជាងវ័យនៅពេលដែលចាស់ចាស់ហើយទុកចាទុកអឺព្យាបាលជំងឺអឺអ្នកជំនាញខ្លួនអ្នកណាកាលនោះចានិយាយថាអ្នកឈឺធ្ងន់ធ្ងន់អីត្រូវការតងសុកស្រីតូចទឹកខ្ញុំឲ្យខ្ញុំឲ្យគាត់យកតងសុកស្រីតូចទៅគ្រាន់តែគាត់ត្រូវអស់ថ្លៃបដោះចាហើយតងសុកស្រីតូចគឺចាគឺអាចទុកអឺតែខ្ញុំអត់ចង់និយាយនៅក្នុងឡាយខ្ញុំអត់ចង់និយាយក្នុងឡាយអញ្ចឹងវានិយាយថាជួយព្យាបាលជំងឺច្រើនចាណប់ចិត្តតងសុកស្រីតូចនេះគឺទុកឲ្យយើងចោះថាសម្រាប់ឪពុកម្ដាយចង់ចាក់ដើម្បីឲ្យក្មេងជាងវ័យទុកព្យាបាលជំងឺផ្សេងៗអញ្ចឹងណាតាមវិជាសាស្ត្រដែលគេស្រាវជ្រាវឃើញអញ្ចឹងណាចាសុំនិយាយចឹងចាប្រកាសហ្នឹងចាអត់តន់ជួបតងសុកជាមទេអញ្ចឹងមកឥឡូវនេះខ្ញុំចាក់ជាអីផកតងសុកជាមទៅមួយថ្ងៃពីរភាទៅក្មេងឯងចាព្រោះឯងទូទាំងសកលលោកគឺគេញ៉ាំតងសុកជាមច្រើនណាស់ជាពិសេសតារាគឺគេញ៉ាំតងសុកជាមច្រើនណាស់ស្រាវជ្រាវបងប្អូនធ្វើការស្រាវជ្រាវកុំថាខ្ញុំចេះតែនិយាយចាសិមុំមកកូនសិមុំអូនជួយ share វីដេអូមួយបងសកុងថងយតងសុខជាមជ្ឈមចាសុំលេខសុំទីតាំងបងម្លាញ់សិមុំអូនជួយ share វីដេអូមួយណាជួយ share វីដេអូមួយដើម្បីទៀងទាត់លេខភីនខាងមុខតេតអូនណាសិមុំណាក្រែបលេខហ្នឹងតេតអូនបើចោលណាសិមុំណាប្រយ័ត្នយ៉ាយចាអូយអាឡៃដល់ណៃឆាតចូលភ័យនៅជប៉ុនចាប់បានតើអូននៅជប៉ុនក៏មានដំណាំចៃឆាយដែរអូនឆាតចូលភ័យតើអាឡៃនៅជប៉ុនណាអូនចាអញ្ចឹងតងសុខជាមបងអូនញ៉ាំចោះនឹងជួយបងអូនក្មេងជាងវ័យមករបបអូនញ៉ាំបងប្អូនអាចធ្វើការស្រាវជ្រាវឲ្យច្បាស់ថាតើតងសុកឈាមនេះជាប្រភពជួយក្មេងវ័យមែនអត់តើអ្នកលក់ចេះតែនិយាយឬក៏កុហកបោកប្រាស់ចាបងប្អូនធ្វើការស្រាវជ្រាវច្បាស់ណាចាហើយកុំបារម្ភផលិតផលនេះផលិតនៅប្រទេសកូរ៉េមានការធានារ៉ាប់រងដោយក្រុមហ៊ុន Samsung ចាអរគុណសិមុំចាអរគុណអូនអរគុណសិមុំចាបិឈវីប្រុសញ៉ាំបានអញ្ចឹងមកខ្ញុំបញ្ជាក់ជូនបងប្អូនម្ដងទៀតណាតងសុកឈាមសម្រាប់បរោះញ៉ាំដើម្បីអីសម្រាប់បងបងបរោះដែលខ្សោយសុខភាពខ្ញុំមិននិយាយតែខ្សោយអីបងប្អូននិយាយប៉ុណ្ណឹងបងបងប្រុសយល់ហើយណាបងបងប្រុសយល់ថាខ្សោយអីគេបងប្អូនដឹងហើយកុំឲ្យខ្ញុំបញ្ជាក់ណាខ្ញុំអត់បញ្ជាក់ទេបងបងបរោះដែលខ្សោយហូបចោះតងសុកឈាមនេះជួយឲ្យខ្លាំងចាជួយឲ្យក្មេងបងបងប្រុសៗដែលចូលចិត្តញិចមុនតែញីប្រុសៗស្រីៗញិចមុនអីចោះបងបងប្រុសៗស្រីៗដែលចូលចិត្តញិចមុនប្រហោងមុខជួយឲ្យមុខម៉ាត់ជាងមុនប្រហែលជា 30% អត់និយាយដល់ 50% ទេសុំតែ 30% តែប៉ុណ្ណោះណែបងបងប្រុសៗក៏មានស្បែកមុខក្រហមដែរណាបងប្អូនណោះចាឥឡូវមកនិយាយគូទាំងប្រុសស្រីវិញបងសកុងបងថងសកុងចាទីតាំងនៅណាបងសំឡាញ់ចិត្តអូនសុំទីតាំងមួយបងជួយ share វីដេអូអូនមួយបងសកុងជួយ share វីដេអូអូនមួយដើម្បីទៀងទាត់លេខទូរស័ព្ទអ្នកលក់បងណាលេខអ្នកលក់ភីនៅខាងមុខទេទៅបងបងឡាញ់ចាលេខវាលុយលេខអីណាបងណាចានិយាយមករួមទាំងប្រុសស្ត្រីវិញការញ៉ាំតងសុកជាមជាប្រចាំថ្ងៃតើល្អអ្វីខ្លះចំពោះសុខភាពដូចខ្ញុំនិយាយអញ្ចឹងសុំសំណងពរបងប្អូនធ្វើការស្រាវជ្រាវពីតងសុកជាមឲ្យច្បាស់ហើយធ្វើការអាន ingredient ឲ្យបានច្បាស់សិក្សាពីផលិតផលនេះច្បាស់អាចតាមផលិតផលនេះទៅសួរនាំដុកទ័របានមុននឹងហូបនេះជាចាការសុំពីអ្នកលក់ជួយបងជួយស្បែកមុខតឹងជាងមុនជួយស្បែកមុខតឹងណែនជាងមុនដូចខ្ញុំនិយាយមុខភ្លើងខ្ញុំជាមនុស្សដែលខ្លាចការវះកាត់អញ្ចឹងខ្ញុំអត់ទាន់ហ៊ានវះកាត់ស្បែកមុខដើម្បីទាញបតឹងស្បែកមុខវះកាត់ទាញបតឹងស្បែកមុខទេអញ្ចឹងខ្ញុំសុំញ៉ាំតងសុខជាមឲ្យចាពួកអីវាអាចជួយឲ្យខ្ញុំក្មេងជាងវ័យដែរខ្ញុំត្រូវតែញ៉ាំ3ជាងបងពាក់កណ្ដាលចិត្តហីមិនក្មេងទេចាអញ្ចឹងខ្ញុំត្រូវតែញ៉ាំហើយមានអីជួយសុខភាពឲ្យរឹងមាំមានអីជួយឲ្យក្មេងជាងវ័យខ្ញុំត្រូវតែញ៉ាំចាខ្ញុំញ៉ាំតងសុខជាមកបងតងសុខជាមកបងអូនវល់ណា
บอบอมีอารมณ์วอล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 ซาวไงฟังกบเชียมด้วยกับวอลซาวยังบอบอดักมาสับเพียบไปสับเพียบบอบอนอันวอลเลยอันวอลเลยจ้ะต้องทุกเชียมยามห้อยสเปมใส่ใส่ในสปอนช่วยไอ้วอลเดายังเมาบานหล่อกัดมันทอจวมเชียมจ้ะกัดมันทอยสบายมือกับหอมลางแต่ไซกัดมันทอยมันเหม็นบัดได้นะว่าน่าส้มเย่แต่กัดมันทอยย่อมส้มอัดอันเย่เฮียนอัดเฮียนอันเย่แผลทับบัดได้ส้มเย่เข็มกัดกัดมันทอยบ้านไหนตาเนี่ยเป๊ะบอมบอมปลาเนี่ยเป๊ะบอมบอมบัดแต่งส่งบัดแต่งไอ้ส้มฟิตแบกวิ่งบองนวลสุวรรณีอยู่กับไฟปูปลาปอบบองขยมอัดตัวดับผมโมซันนี่แต่ละไรติงหมอบองขยมอัดก้นบองนวลสุวรรณีอัดก้นบองสมัยช่วยเซียวิตาออนมวยบองแบบตึงตัวเลยเนี่ยลุ่นนะเลยพินาคามุกเตยแต่บองนะบองสมัยนี่อัดก้นบองสมัยปอนะบองขยมจ้ะจังสมัยบองอ้อได้มีปัญหาสปอนอัดเงี้ยมีก้อนก็อาจช่วยช่วยบางคลาคลาได้ช่วยบางอ๋อช่วยสปอนบองเนี่ยสมัยเนี่ยใส่ใส่ใส่เยิ้งฉลองตะเลแบบทอมมิชชี่ไอ้ช่วยไปตั้งสปอนไอ้ตั้งไนท์โดยกระมังมาดองเตียนภายในบร้อนคือช่วยตามดังต่อช่วยบ่มไล่เชี่ยคลั้งบ่มใบเชี่ยคลั้งในขนมเรียงกายมันอ่อยลางกะโหลในไปบอมออนใหญ่ปีพลาเซนต้าหรือกับคอลลาเจนบอมออนไอ้หนึ่งกระทาโอ้คุณยังเห็นย้ำไม่ป่วยคุณครอบย้ำลางกะโหล no ตรงสกจิมหรือบอสสำหรับทอมจีคูซียังหรือกับคริสตัลยังนี่อัดช่วยอัดไออัดไอบอมออนลางกะโหลตีเนื้อแต่สักกะโหลเนื้อเทมันนั่งตายยังคลายแต่บอมออนย้ำไอเซงย้ำคลายย้ำไอเซงอย่างน้องยังมาดังไอ้นั่นนะบอมออนลางกะโหลตามการบอมออนเหมือนตอมเซงเป็นใต้สำหรับตรงสกจิมในมุ้ยมันอาจไอบอมออนลางกะโหลตีจ้ะชื่อสกปรกบอมออนรังมอมจิงมนนเป้แต่ถ้าปิมนมนอบองย้ำอาซาเวิร์มกอาซาชื่อซาโคช้อนนเป้แต่บอมออนย้ำตรงสกชิมในชีประจำไงฮะบอมออนตัวบานสกปรกรังมอมรอจิงมนจันทูปุรองกำเล็กขึ้นปีไปเมาบองนับจัดจ้ะก้นฟ้าก้นฟ้าที่สำหรับปลดพ่อสำร้อออนย้ำลองพอดไปปลดก้นฟ้าออนย้ำลองพอดนเป้ปลดปัญตาการไหนเด็กบอมออนที่ฮอถ้าบอมออนเพื่อการออกกำลังบอมออนไอ้ดักมาสุพีตีดักใบเปิลกำลังบางวิ่งมีแต่ช่วยบอมออนสะอาดเติมสะอาดเติมตีก็มารองจ้ะรัฐพันธ์เนอร์โปรเตกเรมีนการตีรับรองในรับรองในซัมซุงจ้ะกรมหุ่นซัมซุงปันใต้ตรงสกชิมปีประเทศออสเตรียยื่นทัวร์การเชิญเรือตรงสกชิมปีประเทศออสเตรียได้ยื่นกระแทกจ้ะมีการนายนัวม้าท่าตรงสกชิมออสเตรียคือรอบอมพอนจังยื่นเยอะตรงสกชิมปีประเทศออสเตรียมาปราบปันใต้วิกช็อปผลัดล้างได้โปรเตกเรจ้ะมีการตนีรับรองโดยซัมซุงบองปอนในประเทศเกรซคือดังไงขอหน้าบองปอนในประเทศเกรซขอหน้าการผลิตภาพขอเคลื่อนคือก็ดังใช่ป่ะหมอพอในประเทศเกรซรุ่งจ้าไอกระดาษผลิตไอกระดาษสบายแต่ดิก่อนใหญ่ไหมอาญาใหญ่ไหมยิ่งสบายแต่นมปังมูลนังเจนลูกเกิดผลิตได้ผลิตภาพนี่มูลนังเจนคือเกมมีการตนีรับรองผลิตใช่ป่ะบางเจนลูกแบงยิ่งสบายเจ็ดยิ่งใหญ่เจ็ดยิ่งสบายเจ็ดนับไปแต่ยิ่งโยต้งสกชิมนี่มาลุ่มพรุ่งมีการตนีรับรองโดยซัมซุงยิ่งสบายเจ็ดนะย่อมตัวย่อมอายผลย่อมอายเยอะผลพอมวดได้ละอ้อผมพอดมาลุจูมองปองทำไมจ้ะจ้องบ้านผลพอมวดได้ช่วยสำรอยเมนจึงไว้ช่วยชราลมุกแมนเตนตรงสกชิมหรือกับคริสตัลยังหรือกับคูซียังช่วยมองโอดมันจะมองโอดดังนั้นคริสตัลยังบีเอคือบองเอาสกุลกันเนี่ยฮานุมิบองมิสกสเพียจ้ะมิบองชอนทวานาริจมินวิซาเมนเฮวิซาเมนวิสนาจ้ะมิบองมิบองสกุลนิสาบองสกุลนิสาก็ชีบีเอคริสตัลยังในคืนนี้ได้จ้ะให้นำเมดบีเอในยมเย่บีเอปีรูปเต็ดเคียวมันตอนจังบองเฮงซันดงชูปรู้ไหมบองจ้าบองเฮงซันดงจ้าจ้าเก๋บองเฮงซันดงเชื่อเคียวเปี้ยจ้ายังตองสกชิมนี่คือจีบหลัดพอมวยแต่บองโอนปลาจ้าอ๋อเหม็นเต้นบองจีทมอย่าตองสกชิมมือกับปองรูปกับปองบองในชุกวาปีเนาะจ้าช่วยบองเสียแม่บองโอนได้ได้ยังแจกช่วยบองโอนนะบัตรสั้นจีไว้บองโอนได้เหมือนต้นอ่อนระดับเต้นเป็นใต้บองมีปัญหาสกปรกสตรีบองเตยจีเลยมาระดับบองหอบเต้นคือมาระดับเวงปัญต้าบัตรสั้นจีไว้มวยแต่ว่าระดับบองโอนเลยเมียนให้อ่อนระดับให้อันนั้นอันติดอันอันนอนติดได้จ้านี่เพียบถั่วมองนะจ้ามวยป้อมยาบานสามสับไงตาไปย่อมยาบานได้บองมาไงย่อมบูนกับผีจ้าบูนกับผีนะมองนะบูนสับเปรี้ยบองจ้ามาแค่ย่อมหลังบูนสับเปรี้ยให้บองจังมาป้อมยาบานแต่ดอกไงชิงเต้ยย่อมเอาให้ตาสิแม่บองอ้อนยามมาแค่แต่มวยสับเปรี้ยบานให้ปะปนนั่งมาซ้ำร่มบองยื่งยามมาแค่มวยสับเปรี้ยยื่งมีดเอาไว้ช่วยบังปอนสกับเพียบยื่งมีดเอาไว้เนอร์แต่ซาสำหรับยื่งจ้า
เชียงฮอกยมจำก้นเฉินนะบองก้นจำยมมร้อยเนี่ยเชียงบองจังยมถือผังลุยเลยจำก้นก้นจึงจำยมมร้อยเนี่ยเชียงบองหลังจำใบตักมาไงใบเปรียนโซดจำมาหามไปเชียงไล่บองก้นยมจับจ่าก้นยมเรียนจับลงมาหามเชียงไล่ก้นจำยมจ่าชื่อเชียงเลยยมตักอ่อนจังบองปอนถือผังลุยเลยจำก้นอังกาอาบสิบคือท่าและกันนางจำจ่าขบมุกไอ้บองจังคือเธอตั้งจำเฮอร์มินลอยเฉินจำโกนจ้าคริสตัลย่างหนึ่งซุปเปอร์ชีเขาคลีนหนักจัดต้องตินซุปเปอร์ชีเกี่ยแฮมปอนชื่อสกปรกภายในจึงหืบเซนเซนดมคือดมบัสชื่อสละสปอกไรสปอกจึงคริสตัลย่างตรงสกปรกคือเปลือกผ้าภายในสำราญขมิ้นเชิงไว้จ้าบางเย็บปีขมิ้นเชิงไว้ขมิ้นเชิงไว้ขมิ้นเชิงไว้คือตรงสกปรกคริสตัลย่างหนึ่งสนับจัดจ้ามาสู้นอนท่าบ้องขึ้นจังขมิ้นจ้าขึ้นจังไอ้สำรองยมเนื้อแต่ขมิ้นยมจังไอ้จังยมเนื้อแต่หล่อยมจังไอ้จ้าสกปรกเพศสตรีขึ้นหล่อหรือกับบ้องบ้องเหมือนรักก่อนยิ่งท่าออดบ้องสาวคลางบ้องจังไอ้บ้องจังไอ้สกปรกเพศบ้องเรื่องมอมจึงมอมสกปรกเพศภายในเหมือนรักบ้องสาวไอ้บ้องเมียนไอ้ย้ำบ้องไอ้ย้ำซุปเปอร์จีสแต่หามป้อนคู่จมูกคริสบ้องบ้องไอ้ย้ำแต่หามป้อนซุปเปอร์จีคู่จมูกตรงสกปรกจังบ้องบ้องเหมือนรักขึ้นในนอมจังบองบองบอกรักขึ้นนายนอมยามจังจ้ะหรืออ้นบองจังไอ้สบายมกบองเหียงมัดจึงมนสะอาดจึงมนติกบองจังกัดพอจวมเชียมติกฮะบองเมียปัญหาแต่ไซกับห้องสกปรกเพียบบองไปขนมบองจังไอ้ละอ้อยขมิ้นบองยามไอ้บองยามตรงสกเชียมมวยปลาอ๊อฟ50 กรัมละบองสมัยมวยปลาอ๊อฟ50 กรัมละปีปลาอ๊อฟ100ปีปลาอ๊อฟ100ละไทม์คอลลาเจนมวยจ้ะรถไตล้อช่วยสกปรกเพียบเรื่องม้วนมันงี้ปลาสายส้มตำแก่อ่อนช่วยสกปรกเพียบกาแฟกับบ้านกาแฟชายมันเสียบช่วยสกปรกเพียบบองอ๋ออาลีน่ากับเนื้อเครปใบเมาหนับจัดช่วยสกปรกเพียบบองล้อจ้ะมันงี้ปลาสายจ้ะโซมทัวร์กาอันอินกรีเดียนในจะบ้านมุนหนังปลาปลาไอซูนอมดอกเตอร์ซันมุนหนังหูจ้ะกาแฟแบบปุ่มส้มตักไม่ได้เอาจ้ะจังมวยปอบ5 กรัมปีปอบมร้อยไทม์คอลลาเจนจุบอลมวยปอบจ้ะบ้านยายปีกาไหนขมิ้นจึงไว้บ้องสะตึ้งปีใบกับป้องบ้องจับรามเคยพอเลยบ้องจับรามแต่ตัวบ้านท่าเตะสบายมุกขยมหมอดจึงหมุนสบายมุกขยมมาลงจึงหมุนมุนดอกบอกขยมเรียงกรอนจึงหมุนจ้ะชิมิบซัวหมักเมงเมงสำหรับอกโกนเมงหมักเมงอากอนเชียงหอกอากอนบองเชียงหอกปานาสมานังกันเด้อดูโอนติดเชียงหอกปานาบองสำลันอากอนเชียงหอกชิมิสุมะเมย์เมียนบัดพ่อสมัวตามมะเมย์จำที่กอนลุ่นน้ำมะเมย์นะจ้าบองเซียงจ้าสมเลยสมติดตังบองจ้าจังบาใหญ่บองวิ่งเนื้อตาในใหญ่ดัดได้สมัยบองโอได้ย้ำต้นสกเชียมเฮ้ยจับปีปีกับปองใบกับปองล้างบองหนังเคยสบายบกบองกรอนเชียงมนเฮ้ยใหญ่ท้อไอ้หายย้ำตาเคยพ่อได้อ่ะให้ยี่ถ้วงอ่ะให้ยี่ก็ห้องแทบบ้านนี่ยิ่งส่งถ้วงถ้วงส่งจับจับบ้องแล้วทางมันหล่อแผลทางมันหล่อจ้ะนุ่งสาวชื่อติดเคยพลื้อไงสบายพลื้อจมูกไอ้ติดไอ้ติดให้ไอ้ไงติดจะกาแต่ลูกมูลหรอมวยแค่ปลาไตก่อท่าเฮ้อัดเต้นนั่งอัดเต้นนั่งอัดลุ่มในเจ้าดารินคือไงสบายมีสนามหนึ่งส่วนเนี่ยเชียวเรียบเลยนะยมนั่งกับปูเนี่ยเชียวเรียบเลยบ้างได้บ้างซีแนนบอร์ไรลีบอร์ไรยุปีปอมหนึ่งตักน้ำลงเป็นจ้าลีบอร์ไรสนับจัดจ้าชิซาบิดเอามวยสนับจัดรีบอะไรชิเซ่ปิดออมมวยเดี๋ยวไปเตรียมตัวเลยเนี่ยลุ้นนะเลยพินเนี่ยคางมกเตเตอร์นะสนับจัดนะเลยพินคางมกเตเตอร์บอะไรนะกลายบอะไรนั่งกำเชือกเกนนะจ้าบองซีแนนคือมีแบบพอลอ้อเลยบองปีไซมาปอบ5 กรัมสนับจัดตรงสกจิมมวยปอบ50 กรัมละปีปอบ100ไทม์คอลลาเจนมวยไอบองกลมไพ่ท่าโอ้ยตื่นจับมกไอ้ก็เมย์มาลุ้ตรงสุกจีมัดไพ่ให้บองมัดไพ่ให้ยมมาเห็นกระห้องไอ้ยมมัดยมจังไอ้แท้
มนตือตีสบายมุกไอ้ตังจับบุทักไอ้ตังมาลุกเติมสกีไปบองโอนะโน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 ก็มารำกับไพ่มาแนะในสังเกตชมูกเขาบองมาแนะในสังเกตแต่ยุ่งนะบ่าวลูกหลายพามวยบ่าวปลาบองโอนบองโอนประกาศจะเจยมจักจ่าเลยบองโอนจะประกาศจะสับยมไอ้ตัวเหมือนเจยมกับบองโอนสับยมได้โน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 บองบองดังจะรักปอนใส่มาแนะในไงสังเกตแต่ยุ่งสังเกตชมูกนะอัดอัดเห็นเทอร์ไว้ไอ้เลือดลวกคลางให้บองเทอร์ไว้กระดาษเหนือครองสังคมนี่คือยมเทอร์ไอ้ซำรมพอดได้ยมใหญ่ไงทัวร์สั่งสักกระไซไงยมสุโภผลิตภัณฑ์ยิ่งยมใหญ่ขนมทัวร์สั่งกระไซยมใหญ่ตะการแดกกระไซนึงก็ส่วนยมตาทัวร์ไว้คละในขนมชามทำไมในขนมชามทำไมเอาไปช่วงทัวร์บ้านคือโรผลิตภัณฑ์ละอ้อมาลุชูนบอมบอลขมายหายเอาไปเด็กช่วงทัวร์ประตอประตอปีคือทัวร์ไว้กระดาษช่วยสังคมดันมันบอมบอลสังคมทัวร์เอาไว้กระดาษเรียกซาเกติยุเกชมัวจ้าดำไปจ้างทางในขนมสังคมเยอะไม่เอาไว้ดันอ้อจังบางยายไปเกยชั่วโมงยมสลังเกยชั่วโมงยมนะบองยมสลังเกยชั่วโมงยมสลังเกยแต่ยุ่งยมนะจังบางสันยมลุกตรงสกี้ไม่เคยเชื่อไหวยมเหมือนแม่ตัวตีนสบายมุกจะสบายมุกมองมาลุกตรงสกี้มาบองโอ้บอกปลาบองโอ้ในกรมบารมยมสลังเกยแต่ยุ่งนะยมเฮียในยายทาตรงสกี้ในล้อบองฮอบจ้าบองฮอบก็บองดังออกปีไปกับป้องบองเคยน่ะกับพอเลยบองชิมิบซูบองรัฐาแกะแกะชิมูปรวมบองบองสมัยชิมูปรวมไรยืดตรงสุกเชียงปีกับปงซามจ้าชิมิบซูบองรัฐาไอชิมูปรวมได้บองสมัยบองรัฐาบองสมัยช่วยแซ่บีโตออนมวยบองบองสมัยบองช่วยแซ่บีโตออนมวยแต่ไปเตรียมตอนเลยเวลอยนะบองนะเลยเวลอยเมียนใต้หมักทรายเตะบองรัฐาเลยเวลอยเมียนใต้หมักทรายเตะบองนักกลายไปเลยนั่งกบเวกเกนะบองสมัยนะเลยเวลอยเมียนใต้หมักทรายเตะบองเคยเลยเวลอยในคางบกบองนะเลยเวลอยเมียนใต้หมักทรายเตะบองรัฐาคนบองสมัยจ้าจังตองสุกเจียมจ้าจังบองโอนเนอะยมที่เยี่ยมปราบเปลี่ยนถ้าไปยาวมาดองตีมาดองตีดำใบบองโอนดังท่าโอ้ตรายหายใจมาเหม่งปันนายยืนตรายอ่ะชื่อเจ้าโอนูชื่อเจ้าเลยไม่ใส่เลยเพื่อนฮะให้มาคำมันไอ้คนนี้ไอ้นึงดำน้ำชายชายกันเชิงดำน้ำเจ้าดำน้ำชายชายกันเชิงยมนึงให้มาคำมันไอ้คนนี้ไอ้นึงจ้าจังหมอบเพลียมตู้สหตัวชิโอ้ยบองซีน้ำใบกงเย่ยมตุ้งยมดับตุ้งมาเจ้าบ่ปันนะบองซีน้ำตู้นึงไม่เตยบอมบอลบอสินะตู้นึงไอ้เก้ยมันโจ้ตู้นึงมาจีไอ้ยมโลดอ๋อวันตู้ยมันตู้มาพองมันโจ้ตู้นึงจ้าก่อนหน้าท่าเอาไว้เดี๋ยวขึ้นมาทั่วบ้านขึ้นโยบหรือพอมู้ได้หล่อชิมบอมบอลให้เอาไว้เดี๋ยวยมใหญ่ท่าสมัยบอมบอลในจังไอ้ขมายจึงไว้ได้เหมือนเมียนกาจ้าท่าเพียนเวียกับเดี๋ยวยมคลายยมคลายกาเวียกับตีนสบายบอกไอ้คลายจ้ายมคลายจ้าจังยมส่งยำตรงสกิมส่งใบแต่ตรงสกุลยมมาตอนเฮียนจ่าพอนั่งตองสกอนยมยมจำใบชั้นใบชั้นของบอลยมจำตองสกอนใบชั้นมาเด็กบางก้อนให้เถอกับตองสกอตโยมอปัดดอกเตยจีเก้าสกาจ่าขมิ้นเชียงไว้ยมตอนเห็นจ่าหองตู้มือกระบายปนนะจ่าอย่าตอนเห็นจ่าฟ้องยมอะไรยมสมัยเจ้าทยมส้มยำตองสกเชียมสันยมส้มยำตองสกเชียมมาระยะเปสันจ้านะยำมาระยะเปสันเต้จ่าถ้าบานพออย่างไม่ดลออย่างไม่ผุยนับไปยมลูกหลัดพออะไรเมื่อยมโจเจ็ดโยคนไอ้แต่จ้าเจ้าปนัชรียมโจเจ็ดโยคนไอ้แต่หลัดพอตูนั่งเมียนในทานเนี่ยกอมโตรคลางปนนับบองสินแนนเอาก้นบองกอดคางซาปอดเมียดาวโดงจ้าเอาก้นบองโปรได้มันได้พลิกโอนเซมเนี่ยนี่รอไปแต่ปอนใส่เมียนตกตักในตะสบาวบองไตในชาติลงนมปอนบองปรองจ้าสมัยอ่อนแจ่รอไปแต่ยมลูกประฟองอะไรไว้มวยยายตะหลันบองปอนไปยายยูเปย์นะมันยมยายหมาเมาบองปอนเมื่อที่เมื่อเขายมยายบุญเมาตะหลันนะคำลังตะหลันนี่นั่นนับไปแต่ยมลูกประตะพาวอะไรไว้มวยยมไตแต่ยอคนไอแต่อีเชงสเตชิงจังได้ยมไปแจ้งชูบองปอนนั่งยมจำตรงสกุลแต่ยมมาตอนจ่ายยมส่งแต่ตรงสกิมปีไปชั้นเดซันจ้องยมสามชีไงปีไปชั้นเดโจชิดสายแต่ถ้าไปชั้นเดโจก็มาสายหมองจ้องยมแต่ตรงสกิมไปชั้นสันมือตาหรือมัดตาหรือมัดมัดมัดพอติดตกไหนพอติดตกแจมเซอร์เคยบ่อยจ่ายเล่นติดตกพอง
วันนี้จอกดักจ่าไปแชร์เชียงลาเลื่อนติ๊กต็อกก็จ่าดังได้ป่วยจ่าได้เล่นติ๊กต็อกผมถ้าพ่อก่อนพ่อให้เจงไปยังได้โชว์มือติ๊กต็อกเต้นดังติ๊กต็อกก็โดนทานนาทานได้ดังไอ้เนี่ยจ้าอากอนจ้าอากอนคางซาปอดเม็ดดำดงจ้ากวาดกอดสัจพีบกวาดยิ่งส่งใหญ่จังงองอ่ะเนื้อเปย์ยังเป็นตุ๊กกอดกอดพี่ยังกาเปย์ยังตายยังตายกอดพ่อหนุ่มซาปอดเม็ดดำดงอ่ะกายทีวีอ่ะกอดพี่ยังกาเปย์ยังอ่ะตายยังไม่ได้ส่งมันเอากอดกาเปย์ยังจ้ากลมเนี่ยเด็กบ้านครูยงบัดจังสกุลเด็กบ้านยงเจนใช่ไหมเป็นยงบ้านสกุลเนี่ยดังบัดดังใหญ่ปนดังสุดได้บองดาราโอ้บองไม่ดาราสุดได้บองจ้าอืมอกูนำซิก้าจ้าเฮ้ยบองบองนี่ใหญ่ด้านไหนโอ้สมเออตรงสกุลที่กองดาจ้าหมักนี่หมักตรงสกุลหมักภาษาตรงสกุลคือช่วยหมักขมิ้นชิงมนให้ช่างหมักหล่อช่างเนี่ยมาได้คือรังม้วนอัดเซอร์ชื่อจับชื่อได้ซาแต่ชุนก้าสมัยมาอมมาเย่ได้จ้าอัดเด้อคือช่างกวาดอัดอ่อตีจับดามสปอร์ตชื่อจังไงนะจับปัตย์เด็กเป้ได้ยิ่งใหญ่จังสอก็สุดได้สิลุกสุกแน่เนื้อสรีนั่งไงเด็กเป้ได้ไปซาตรงสกีมหายช่างคือรังม้วนจึงมนจ้าช่างคือจับดามรังม้วนจึงมนจังให้สำราญลุกสรูสบายมกมักคือตั้งนายจึงมนอักษรช่วยกันทอยช่วยมัดลงจึงมนกันทอยจอมเชี่ยมหนังสบายมกกระห้องช่วยสบายมกมัดอักษรปะเฮาแจ่อุนตาแจ่บ้านตาพี่ไม้บ้านตาอ้นสำหลังแจ่จังนี่เกิดทางไปใจตรงสุขเชี่ยมให้ช่วยสบอนไอ้รังมอมล้อบงเฮงสานดงอ้อก็นับจัดแจ่ได้มีอมซีแจ่ไฮบอลปัตตังไอตั้งนายจึงมนได้กลุ่มบอลมาดองเตียนจังตื้อจังตั้งนั่งจ้าโอเคบองไม่ดาราจำพี่บอลใหญ่นะบองนะบองเบียปัญหาไอบองไม่ดาราชื่อแผ่ออนติมาเบอร์สมัยบอลบอร์ร์ดไอเบียปัญหาสกปรกสาวภายในบอร์ร์ตรงสกเชียร์ไม่ช่วยบังคริสตัลยังนี่คือปราบมันต่างใส่แล้วยิ่งส่งไปแจ้งจุบบองใส่กลมฉลามไหมบองบอร์ร์ดก็กลมฉลามไหนกลมฉลามแทนเออคริสตัลยังตรงสกเชียร์ในยังบังแต่ใส่โนอัตเตบองเราทาเลิฟได้จ้าสเตย์ออนนิมอลบองบอร์ร์จ้าบองบอร์ร์ดักซายก็ฮอปตองสกจีมได้ช่วยไอ้แม่กับช่วยไอ้มึงยิ่งบอกบ้าใหญ่อะต่อไอ้พ่อพ่อมันล้วนเนี่ยบองพ่อพ่อยิ่งใหญ่ปนดังอะกับไม่โซเตียได้เนี่ยกับคังปอนนะโอนาเห็นใหญ่ปอนซ้ำใหญ่แจ๊บองบอร์ร์ดักซายเอาตองสกจีมตื้อคลังเด็กปนดังหมอตั้งยุ่งเลยกดยุ่งเลยจ้ามากระป๋องห้าปั๊มปีกระป๋องมวยโรยเดล่าไทม์คอลลาเจนมวยตองสกจีมจ้ามกมนกันทอยบานแต่ซานสเปรย์น่ะอ่อนบีอัดบั้นร้อยเพรย์น่ะแผลท้องน่ะอ่อนอ่อนบีไหนสกอใจแต่เมียปนหน้าแผลปนหน้าบอมปอนไม่บาร์ร้อนไม่ยอมมาได้ก็ฮอกบอมปอนผลเลือดไม่รู้ได้ไม่บาร์ร้อนไม่บัดถ้าบัดอ่อนถ้าอ่อนบานประมาณแผลแต่ปนดังจ้าจ้าอ๋อไอ้เต้พี่ไม่ฮอบจมูกแค่นี้ก็จะร้องกระหม่อมเมาไม่วันหนึ่งเอาก้อนๆจะจุดมิงจ้าจังบอบอ่อนเมียนมุนจำบรงจำบันไตติดจ้ามวยคายต่อปีคายเตี้ยขยมเจงแบบพอมบัดมุนจูในปลากูจมูกตรงสกจิมเนี่ยเดอะทรอปสกอร์ยมเปย์ยมไล่ยลโอนแต่บองเคยเมียนทางปลาจมูกเซนติโอเคบองไม่กระดาบองไล่เนี่ยสมนับจะปอนบองไม่ดาดานี่บองไม่ดาดาเป็นใบเพชรบองโยมวยนากับบ้านนี่บองนี้บองไม่ดาดาบองอาปิซาตองสกเชียมกู้จมวยนังสุปจีสายหามปอนหรือก็คูซีไฟเบอร์หรือก็คูซีใบตองอันนี้มากระป๋องสายใบอันนี้มากระป๋องสายใบอันนี้มากระป๋องสายปมใบอันนี้สตาร์ทมองบองคลังบองโยมนี่คลังบองอันนี้ห้าปรามบองยอนี่คลังหมองบองบองพอพอยอตะฮอบดังไงบองบองพอพอดังไงยอตะดังไงจ้ะกลุ่มคังปอนนะปอนแผลปนักบองบองพอพอกลุ่มเลงคอยอ่อนแฮมสูติดปอนใหญ่ปนดังไงบองยอเลยจ้ะบองบองพอพอจ้ะบองฮอบก็คือจ้ะเอาก้นเหยียบเลยใหญ่ปนดังไงบองยอเลยฉาดเจ้าไปหมอบองจ้ะโอ้เฮ้บองไม่ดาราโอ้บองปลาไฟเบอร์รองไงบ้านไหนเจ๊ติดเอ้ยบองดังไงบองหลังจ้า
บ่อาจดักมอสตัดอาหารปอนนี่บ่หน่าบ่ไม่หน่านี่สตัดอาหารปอนโอนตมจังบ่งอ๋อบ่งฮอกไฟเบอร์แม่บ่บ่งฮอกไฟเบอร์บ่งดักนี่ฝิ่งสตัดอาหารปอนจานมุกนะบ่งโจคนี่บ่งไม่หน่าบ่งซะสุปจีกูจมวยตรงสกชีมิกบ่งสำหรับจิตโอนอ๊อฟก้นบ่งปรองจ้าปะมาใหญ่ตรงสกชีมอ๋อสันใหญ่ดำนะแม่จานเป้มีสกปรกบ่รอพ้องใส่พ้องจังเวยยิ่งยงจ้าจังมาทาอัดจังลุ่ยเฉินมกเกบองจังเว้ยยังให้ของไงประพอเฉินมกลวดเอาให้นะบองจ้าลวดเอาให้ประพอเฉินมกเป้งนึกว่าคู่ซีนอะไรอินตอนเลิกกาแฟปุ่งตอนเลิกกาแฟไฟเบิร์นตอนเลิกห้อยมวยคายหรือกับปีคายเตี้ยหรือกับใบคายเตี้ยขยมเจงประพอมวยช่วยบองไอ้บองมนบองอ่อนเราเคยยังลุ่ยมาแต่แยกมนลายมาแยกมนมุกยังมนนี่บองอ่อนปราบยงไหมบองอ่อนปราบยงเนี่ยลุ่ยมุกสัตตมนมาเดี๋ยวมนบอกอ้นเคยมุกยิ้มแล้วอังมนเฉินนะอะไรอ้ายที่อังมนลิงไงอ้นอังมนลิงไงบ้องลังปลาแบบพอกูจ้ะตรงสกเชียมกับยั้มให้ปลาจะมือกูแบบพอมวยมุกติดสู้ลมแมนเตนมันแมนเลยนะแมนเลยลิมุกเองอังมนลิงชอบผมพอดปีค้ายยุ่มพอดใบค้ายที่ใจไงจ้าหุ้ยอ๋อสาโตเนี่ยเนี่ยเมียนมนจ้าหญิงแม่นะอ๋อสาโตเนี่ยได้เมียนมนจิตใจเนี่ยบ้องจิตใจประพาวได้อ๋อมนไงเจนชับทำมาใจโอ้ยอดเบียใจช่องเจนเลื่อนนะปันใจใจไปเยียเป้เดือดซาทันแจ้อ๋อก้นบองไม่เดือดแล้วก้นบองสำลังจ้าอืมมาลาปันนั่งมาลาสำหรับทอมชิดไปบีออนใจไปเยียเป้เดือดซาตายใจจองตุกเป้ไปเลยยูนติ๊กให้เตียงตอดมือคนเองถ้าใจอายอย่างเชนมุนเวงอัดผัวอายจะมองออมประพอคลักเชนเรียบให้ปลาให้ปัดมุนแต่มาปลาไอตัวมับปลามุนเวงยังย่อมเถ้าตาเอาชื่อเจ้าคนไหนถ้าโอ้กลักชนามเฮาอีจ้าชุดมีชนามเฮาเข้มเลยเมียนมุนจ้าปั้งพ่อคือผมมวยไข่อ้อผมมวยไข่นี่ขยมปลาคือเมียนมุนเชนมุนเตะจ้ามันเดิมเชนหนุ่มผมมวยไข่ต้องมาชนามเอาชะบ้าท้าวิแรงเชนมุนมันเดิมเชนหนุ่มมันแมนขอนะสะปลาเคลียบปัดมุนโอ้ยยมรู้อัดเตะสักคนไอ้สักมันรู้จุดเป็นขลุ่นให้รองจำเมื่อเปรียบเรียทั้งเดิมแต่อดเมียนมุนหรือก็อาจิงมุนเป็นอดจ้าผัวจ้างท่าใช่ไหมใช่ไหมคนไอ้หายบองโอนอยู่แต่ปลาปลาก็ได้ขึ้นสบายเฉยได้ขึ้นจ้าตรงสกเชียมมือกับป้องห้าสปรามลาบองตรงสกเชียมมือกับป้องห้าสปรามลาตรงสกเชียมหรือก็คริสตัลยังมือกับป้องห้าปรามปีกับป้องมือร้อยทามคอลลาเจนมวยเราเอาฮาวในจังสาแหละสั้นนั่งกลุ่มตัวปื้จำใจชิบมาแต่ไปใจเจงไปนะบ้านนี้แต่ใจชิบมาให้พวกยิมถ้าการชิบมาเหมือนเตะจุนถ้าก็บอกโอนยิมเชื่อท่าเตะจุนสำหรับทอมชีสรอไงก็มีตุ่มนกเจ็ดจมูกสำหรับทอมชีสพวกไอ้กรมโฮสำหรับทอมชีสแมนเชสเตอร์ล้มแมนเชสเตอร์เจนยี่ปีถัดสตองด้าคือเตะแต่เมียสำหรับผลิตภัณฑ์มวยชูบอกโอนยิมเคยบอกโอนเซียผลิตภัณฑ์เนื้อเป็ดยิมสะโพกผลิตภัณฑ์ทำไมยิมสบายชัดนะยังเคยบอกออมก็ตัดเสะจ้ายุ่มและโกนใส่โอ้ยมาโอ้ยมาดังจะโกนนายโกนตอนจะบ้ามันโกนจังพี่เอาตึงตึงลงจำนางเมย์เอาก็จำติดตั้งแผลก็ตะปันนั่งเดินสบายทอมยึดชักมากน้ำมันจังนับไปยมจังผลิตภัณฑ์ทำไมบอกออมก็เสะแท้ผลิตภัณฑ์เหม็นลมเองจังมวยชักบ้าเหมือนแมนจังมาโรสตังตามันเคยยมเป็นจะปีนังไงบองนี่เกี่ยวไว้แต่เข้มเทอร์แมวนี่เกี่ยวกับตะพ่อและเข็มบานเถื่อนี่เกี่ยวไว้กับเข็มจองบานเจ้งปีมดพิวเจ้งปีก้าสุดแซ่ดบอกพิวกระตะพ่อสำหรับทอมเชียดเจ้งมาเมนสตองนามันแมนเจ้งมาโรสตองนามันเคยนี่เข็มสบายเนี่ยเข็มสบายเปลี่ยนนึงใช่สุดได้ปลอมเนี่ยครบย่างแต่ซาแต่ยืนเนี่ยเถื่อแต่เนี่ยลุ่ยจีเนี่ยเถื่อเนี่ยลุ่ยจีเนี่ยเถื่อมันแมนจองบานลุ่ยชิลล์เจ้งเลื่อนเจ้งเลื่อนแบบได้กาบลุ่ยโน่นั่งสำหรับทอมเชียดมีปีกาบลุ่ยบอกออดได้ยังยิบปีกาบลอยขึ้นมาได้ยิบปีกาบลอยในชุมชนดำน้ำใจยังก็มันได้ยิบปีกาบลอยขึ้นยังมันมีปีกาบลอยลีเนสได้หนับจัดยังมาได้ยิบปีกาบลอยยังมาได้กาบลอยมาได้เจ้าจะยกหลับนอนมากาบพายลุ่ยตามพายบัดมุกเองสำหรับทอมชีสเจนแบบพานมวยลุ่ยละหดเจนมวยลุ่ยละหดนี่ลุ่ยประมาณชั้นไหมเนี่ยประมวยชั้นไหมอันนี้เจนปีปอนมาไพ่ชิปปี้ชนะไหมเนี่ยคูซีไฟเบอร์ชิปปี้ชนะไหม
คูซินรีจุดปีชั่งได้เนี่ยคูซินรีจุดปีชั่งได้เนี่ยจังปลาตะพอสำรักทอมชีดมุกโรลบัดบัดงูสุดชีดอ่ะปลาตะพอยมปลาหนึ่งมุกโรลกับบัดได้จังรัวปลาตะพอมวยมวยเชนเมาส์คือดำใบลุ่ยละห้องมือจับบัดจังคือยังเตะเตะโคลนเองเตะในจงเป็นโคลนปลาเปรือปลาเปรือเลยแต่ปลาบานพอดังอายุติดรับใบดังถักบัดให้บัดละห้องมันแมนปลาให้บัดให้ลางหมวกวิ่ง no จังส่งเปรียอายุติดสกจัดบอมโอรมจำปลาใต้เด็กเปรบานมากคือปลาม้วนดังมวยปลาม้วนดังมวยอัดปากปอสกับเพียบปลาดองตุ่มนกเช็ดปลาสบายเช็ดให้บอมโอนายน้องปลาบอมโอนปลาประต่อติดอันนี้คือชีอายุจุดเบิร์ดบอสสำหรับข้อมีชีดจ้าจังเด็กกัดมุนจำสันยูบอมพอดใบขายหรือกับบนขายชับบอมพอดปีขายนังเจนประพอดบอมบักมุนจูนบอมโอนายจ้าอ๋อก่อนจองบัตรมนกาสบอลอดเมียนพองสิเมย์อดเมียนจ่ายทรอปเมียนประพอบัตรมนกาสบอลลูกคนตายวีเลนเมียนสต็อกลูกไอเขาจ่ายก่อนอายุประพอบใส่มาจุ่มหนูได้จังคือเลนลูกมองจ้ะเมย์อยู่ตะลุงตะอุ๋ม